อะหังวันตา อารามข่วงแก้ว เป๋นตี้หมดใสเรืองไลผ่องแผ้ว เป๋นสายนายแนวพุทธะ บ้านแม่ออในได้มาเปิ่งปะ สนุกจื้นสู้ยินดี ปอยหลวงปี๋นี้มีแต่สุขี ฤกษ์งามยามดี สีใสเปล่งแจ้ง มาฟังจ้างซอศักดิ์สิทธิ์เข้าแป้ง จะมาซอฮอมบทเก๊า หื้อฝูงศรัทธาม่วนงันสันเล้า ปากั๋นนั่งเฝ้ารอคอย ลอดติดตึ๊ก บ่นึกถนถอย มีก๋านงานปอย สนุกม่วนเล่น ยอมือ 10 นิ้ว ไหว้สาในข่วงแก้วอาราม ไหว้สาสังฆเจ้าเถระ ทุกรูปทุกต๋น ลวดขอสวัสดีป้อแม่ปี้น้องนักศีลนักบุญ ศรัทธานาบุญคนแก่คนเฒ่า ปี้น้องบ้านแม่ออหลวง บ้านแม่ออ แม่ออในแม่ออนอก พร้อมกั๋นนะ กับหัววาหัววัดแหมหลายบ้านหลายจอง วันนี้มีงานบุญยิ่งใหญ่ เฉลิมฉลององค์พระธาตุ มีก๋านมีงานบ่ปอ ลวดเอาจ้างซอขึ้นมานั่งถาม วันนี้ทีมงานจ้างซอจากจังหวัดเจียงใหม่ คณะจ้างซอของปี้อ้ายจันติ๊บ จอมตอง น้องธนี แม่แตง ได้มีโอกาสมาฮับใจ๊ในงานครั้งนี้นะครับ เฮาก็มาตวยกั๋นจ้างซอสองกู้ สามกู้เนาะ ทีมงานของอ้ายจันติ๊บ น้องธนี บทแรก จันติ๊บมาเตื้อ เอาจันแต๊มาก่อน โอ้ อันยังเป๋นจันแต๊ก็มีเจ้า บทรำดับรำดานะครับ มอบหื้ออ้ายศักดิ์สิทธิ์ แม่ใจ๋ กับน้องข้าวแป้ง แม่แตงนะครับ เจ้า จะมาซอกั๋นวรรณนาก๋านตาน วันนี้เปิ้นเยียะหยังพ่อง กิ๋นตานหยังพ่อง หื้อได้สำเร็จเรียบร้อยนะครับ เกี่ยข้าวน้ำจ้ำข้าวตอน ปะกับพระเอกนางเอกของเฮา ทีมงานของอ้ายจันติ๊บ น้องธนีเนาะ ก็ขออนุญาตเด้อ สิ่งศักดิ์สิทธิ์ เตวบุตร เตวดา เสื้อวา เสื้อวัด พญาอินทร์ พญาพรหม พญายมราช ครุฑนาคน้ำ ปรมัย ไอศร ต๋นจ๋ำบุญจ๋ำบาป จดจ๋ำเส้นกั้นน้ำหยาดไหมตาน อี้เนาะ คือเปิ้นอนุญาตตรงปัน วันนี้จะซอเอาใจ๋ปี้น้องตี้มาปอยเต็มตี้ ลวดขอบคุณนะเจ้า ไปตังแม่ครอบแม่ครัวของเฮาตวยนะเจ้า ขอบคุณสำหรับแม่บัวไข่นะเจ้า ต้อนรับจ้างซอตั้งแต่เมื่อตะเจ๊าแล้วนะเจ้า ขอบคุณแม่ครัวตังในตังหลังเน่อเจ้า เลี้ยงข้าวเลี้ยงน้ำจ้างจ๊อยจ้างซอนะเจ้า สวัสดีคนเฒ่าคนแก่ตี้อยู่ตังลุ่มหามตวยนะเจ้า ศรัทธาหัววาหัววัดหลายตี้หลายตาง สวัสดีไปตังป้อแม่ปี้น้องตี้เปิ้นมาเลี้ยงโฮงทานตวยนะเจ้า โอ้ วันนี้โฮงทานแวดหัวแวดเก๊าเนาะ เจ้า ม่วนแต๊ม่วนว่า บุญก็ได้ ไส้ก็เต็ม ปะหน้ากั๋นมันจะไปก้ายเด้อ หันหน้ากั๋นเลิงกะเจ้า บางก่อนก็มาเนาะ นะครับ เอา วันนี้มาเต็มรูปแบบ ซอเข้าปี่แต๊ กลอน 10 นิ้วขออัญชุลี องค์พระเจดีย์วัดม่อนแม่ออ อธิษฐานหื้อสำเร็จกู้ข้อ หื้อแป๊ม่านแป๊ฮอแป๊ข้าศึกศัตรู สาธุ ตั๋วเดิน 10 นิ้วจะขอยอมือสาน นมัสการตี้เขตวัดอาวาส ไหว้คุณพญาอโศกราช ตี้สร้างพระธาตุ 84,000 ดวง ศรัทธาเฮาทำบุญลงทุนสมทบ เป๋นตี้เคารพกราบนบแหนห่วง จะขอไหว้สาเตวดาตังปวง มาเป๋นยังดวงขบวงดอกไม้ สาธุ เฉลิมฉลององค์พระธาตุเจดีย์ ด้วยสามัคคีศรัทธาเข้มแข็ง แป๋งใดก็จะขอเตจะกะและอานุภาพเจ้าเก๊า ซึ่งทราบกะและอาบหัวใจ๋ กุนแก้วเจ้าสามรัตนตรัย หื้อได้สว่างใสฮักษาหนุ่มเฒ่า จะขอระลึกคุณพระพุทธา คุณพระธรรมา และพระสังฆาเจ้า สืบทอดกั๋นมา หื้อคนแก่คนเฒ่า พดไปเถิงลูกเต้า ยาวนานศรัทธาตังหลาย หมายเอาบุญมาปอกปอ ปี้น้องแม่อ้อ ตึงแม่ป้อลูกหลาน มาจ้วยกั๋นสร้าง เอาบุญกิ๋นตาน เหมือนเฮาสร้างสะพานจะข้ามลำน้ำกว้าง เถิงเมืองเนรบาล อันตี้เป๋นตางเป๋ง นี้แหละเนาะ หวังและนัง จ้วยกั๋นแต๊ๆ นะเจ้า นายบ้านมีงานปอยหลวง เสียงดังอึกกระทึก หื้อมันดังตึก แถวเมืองสวรรค์ ปี้น้องคนใดก็ใค่ฮู้ใค่หัน ก็เลยปากั๋นกลับมาบ้านแม่อ้อ หนตางส่ง ใผก็ตึงบ่ย่อ นี้แหละเนาะ ท้อและนัง วันนี้กิ๋นตานกั๋นเต๋มตี้นะเจ้า อ้อ ดูต่างนั่งฟังซอแต๊ หามเปิ้นกว้างเป๋งลึกเป๋งลึง แม่อ้อในเปิ้นจะมีกิ๋นตาน หื้อเป๋งใจ๋บ้านปันแสงพระอาทิตย์ ครัวกิ๋นครัวตานจุ่งได้เนรมิตเป๋นข้าวติ๊บน้ำติ๊บขึ้นสู่สรวงสวรรค์ สาธุ สาธุเด้อ เน่อเจ้า ครัวกิ๋นครัวตานนะ จตุปัจจัยของปี้น้องญิงจาย จะเรียงยายพร้อมจุ มันเฮาเอาของส่งพัสดุ จะต้องไปอยู่ตี้กรมไปรษณีย์ ครัวกิ๋นครัวตานของเจ้าปี้นายน้อง ขึ้นไปสู่เขตของเมืองผี ญาติโยมพี่ปานเปิ้นจะอ่านบัญชี ว่าใผปากธรณีมาหมายตานญาตินาง เป๋นว่าเปิ้นมีบัญชีเหรอเนาะ เอา มีบัญชีของใผของมัน ใผอยากกิ๋น ใผกิ๋นตานอย่างใด จดเอาลายหมายเอาจื้ออีกเด้อ เจ้า ของตาน ของตานตังหลาย ตั๋วนึ่งขอนะเป๋นนะข้าวติ๊บน้ำติ๊บ มาจูเยื่องนะตัง 10 กะประก๋าน เปิ้นว่าของกิ๋นและของไตยะตาน ของหมู่วงศ์วานอาวอาปี้นา ตกเมื่อเจ๊าคือเป๋นภาพเข้าง่าย ตกเมื่อขวายเป๋นแผ่นพันเสื้อพัง หล่อนนำว่าตกกำว่าลุนปูนลานะ ก๋ายเป๋นสางา เป่าคำได้นำเอานะศรัทธาปี้น้อง ขึ้นสู่ห้องนะมหาสวรรค์ ของกิ๋นและของไตยะตาน มานำเอาวงศ์วานขึ้นสวรรค์จั๊นเก๊า เถิงเนรปาน เวียงแก้วเป๋นยอด นี้แลเนาะ น้อมแลนำ วัสดีตึงคนแก่คนเฒ่า สันใดมันจะเปิง คนงามเลิงคะแนนว่าอ้ายก้อยเล่า นี่แหละเนาะแล้วแหละนาย งามแต๊บ่แป๊คนว่าอย่า เอ็นเน่ วันนี้ก็เป๋นวันดี จะทำพิธีก๋านยอกยกยอดฉัตร นาบุญเป๋นเกียรติประวัติ เปื้อได้เป๋นสมบัติของพระศาสนา แม่นแล้วเจ้า จ้วยกั๋นสืบกั๋นสร้างนะเจ้า เจ้าเฮย วันนี้เป๋นวันอุดมมงคล จะเจิญฉัตรขึ้นบนยอดเจดีย์พระธาตุ สาธุขออภิวาทและบรรจุพระธาตุ 84,000 องค์ เปิ้นหล่อเอาไว้ตี้เป๋นพระปิมพ์ ตึงเป๋นพระหล่อพระผง จะบรรจุในเจดีย์ธาตุองค์ ขอหื้อได้มั่นคง 5,000 พรรษาเต้า หื้อมันได้ต๋ามตี้เปิ้นพุทธทำนายเนาะไอ้เนาะ ตำบลแม่อ้อ อำเภอเมืองพาน ได้กิ๋นได้ตาน ป้อยใหญ่ป้อยหลวง บ่เศร้า น้อมเกล้าเอากุศล มาเติม จั้งจ้อยจั้งซอ จะขอยกมือไหว้กะตังดวงดอกไม้นะ มาลาบุปผา ยามเมื่อเฮานั้นได้ปากั๋นมา ยกมือสานะพระสงฆ์องค์เจ้า ตี้เฮานั้นได้มาร่วมงานเป๋นแม่บุญหลังจั้งซอแต๊ลอ จริงแลเนาะ เป๋นบุญได้มาปะวาสนาได้มาปบ เถิงเฮาบ่มีงบแต่ก็ตึงมีหัวใจ๋ ปี้น้องศรัทธากับเปิ้นตานอย่างใด ศักดิ์สิทธิ์แม่ใจ๋จะร่วมบุญอย่างอั้น จะขอหื้อได้มาเป๋นฟันเป๋นเกี่ยว ก็หื้อได้แน่นเหนียว ก็หื้อมั่นมั่นมั่น จะเอาใจ๋กั๋นเหมือนปี้น้องจาวบ้าน มาจ้วยกั๋นสืบสร้างความดี วันนี้จ้วยกั๋นตึงตังบนตังลุ่มนะเจ้า เพราะว่าปี้น้องตำบลแม่อ้อปากั๋นมาป้อ หื้อเป๋นสักขี สามัคคะและความสามัคคี สร้างพระเจดีย์เป๋นตี้สาตี้ไหว้ เปิ้นว่าเป๋นพระธาตุได้สำเร็จตันใจ๋ งามสว่างไสวโดดเด่นได้หันไว เจิมแลเนาะ เปิ้นจะปากั๋นมา ปากั๋นยกยอดฉัตรกับปี้น้องญาตินัก เปิ้นได้มาฮ่วมกั๋น แม่อ้อน้อยจัดก๋านจัดงาน ยังปากั๋นมาแผวแม่อ้อนอก จั้งซอมานั่งบนถาม ต้องเปลี่ยนกั๋นถาม ต้องเปลี่ยนกั๋นตอบ สวัสดีกะตึงในตึงนอก กะปี้น้องรอบคอบปามา มาหมด วันนี้เมืองพานบ้านหยัง เป๋นบ้านหยัง ฮู้นักบ้านนักบอด ศักดิ์สิทธิ์แม่ใจ๋กับตึงน้องเขาเป๋ง เตื้อมันจับใจ๋แฮงกว่าบ่เน้นใจ๋กัง ยามเมื่อเฮานั้นได้ปากั๋นมา คนละศรัทธาว่าจะยกมือไหว้ มือ 10 นิ้วขอยกขึ้นสาตังดวงบุปผานะมาลาดอกไม้ จริงแลเนาะ ก็ขอเป๋นบุปผากะมาลาดอกไม้ จะขอฝากไว้เป๋นลูกเป๋นหลาน มาเถิงเขตอำเภอเมืองพาน เกยหันกั๋นเมินนานมาแล้ว ตี้เฮา ฮามาร่วมบุญกุศล เป๋นสิริมงคลตั้งใจ๋ผ่องแผ้ว มาเลิงมาลายตี้แม่อ้อแม่แก้ว หันกั๋นแต๊วแต๊วเหียกู้ปี๋เดือนวัน ตังเพนี่เปิ้นมีงานเลิงเนาะ ไอ้เนาะ ครับ จะขอฝากข้าวแป้งกับตึงอ้ายศักดิ์สิทธิ์ จะเอาใจ๋เอาจิตมาเป๋นมิตรลูกหลานนะ หื้อปี้น้องแป๋งใจ๋เบิกบาน เป๋นลูกเป๋นหลาน เป๋นตานเป๋นเต้า ตี้เปิ้นปากั๋นก็ขึ้นมาฟังซอ ขอยกมือยอเอาบุญเตื่อมเก๊า เจิมแลเนาะ จะยกมือยอนะเอาบุญเตื่อมเก๊า คนแก่คนเฒ่ามาขอเป๋นลูกเป๋นหลาน ยามบ้านเฮาจัดก๋านจัดงาน จั้งโซ่เฮาก็ได้มาฮัม ยามเมื่อบ่มีกิ๋นมีตานตึง บ่ได้มาหันหน้าใผแหมซ้ำ บางครั้งก็มีงานปากั๋นมาฮัม จะฮัมจ๋นตังวันลง ฮัมกำว่างายนี่ก็ออกอะ เอากะ บึดมาตอนเขาฮัมกั๋นเต็มตี้ ความสว่างดีเหนือความมืด เฮาหว่านพืชยังอุ่นใจ๋กิ๋นผล ปากั๋นมามากู้หัวตั๋วคน ได้มาเถิงอารามข่วงแก้ว มาแม่อ้อบ่หวังร่ำหวังรวย หวังกิ๋นน้ำสักบวย ก็ปอใจ๋แล้ว อ๋อ แลเนาะ หาว่ากิ๋นน้ำสักบวยก็ตึงปอใจ๋แล้ว ตะกี้สูยังเอาถุงเสี้ยวไปใส่ทอดจิ๊นหมู ว่ากึ๊ดไปมาก็บุญดีเอ็นดู เพราะต้านพระครูว่าตั้งใจ๋ต้อนฮับ หันหมู่จั้งซอก็มาเถิงต๋อนงาย ได้สลงขงขวายขันเข้าสำรับ อินดูจั้งซอลงรถมาปั๊บ แม่บ้านก็ต้อนฮับ กับข้าวก็อย่างดี แน่นอนเจ้า สูยังกิ๋นแผวข้าวผัดไข่ดาว ไอ้นี่มื้อยาว กิ๋นกั๋นหลายสี พ่องก็กิ๋นจิ๊นทอด น้ำพริกก็ตึงดี กะหังตึงมี เต๋มจานเต๋มถ้วย จั้งปี้จั้งซอปากั๋นมาซุมจ๋นปอกั๊ดขี้ปุ๋ม เพราะเขาดูต้างซวย แน่นอนอยู่แล้วเจ้า เจิมแลเนาะ ปะคาบเมื่องายเลี้ยงแผวจิ๊นทอด กิ๋นกั๋นตลอดว่าจั้งปี้ตังหลัง เป๋นจั้งซอกับข้าวอาหาร ใค่อยากกิ๋นบ่าหยังยกมาตำมาสู่ เพราะแม่บ้านบ้านเฮาใจ๋ดี มาวันนี้ใผก็ตึงซอบสู้ คนได้ปากั๋นยกมาสู่กิ๋น ตึงจั้งปี้จั้งซอ ครับ ขอบคุณแต๊ๆ เนาะ แผนกต้อนฮับแม่บ้านเฮา น้ำพริกต๋าแดง ผักลวก จิ๊นทอด กิ๋นน่ะตลอด บ่ตึงบ่มีปัญหา เพราะวันนี้เปิ้นก็ได้เกียมดัง ตึงนับว่าขันน้ำขันข้าว เป๋นดีก็เอ็นดูนะ ไปตังแม่ครัว บ่ได้นอนตวยผัวมาสามคืนแล้วล่ะ อดเอาอย่ากำกะ เนาะ เมาอยากกิ๋น บ่ได้นอนตวยผัว บ่ได้นัวตวยเมีย จ๋นปออิดอ่อนเพลีย บ่มีงานปอยหลวง เจ้า หัวใจ๋ปี้น้องทุกดวง จะห้อยเป๋นพวงอย่างกับดวงดอกไม้ เพราะว่าเป๋นงานของหมู่สังคม ได้เกยอบรมวัดวาก็สาไว้ เพราะเปิ้งปะกั๋นตึงเหนือตึงใต้ บ้านไก๋บ้านไก๋หลั่งไหลมาจุ้ย เอาแม่นแล้วเจ้า ก็เพราะว่าปอยหลวงก็เป๋นงานหน้าหมู่ ปากั๋นมาอยู่ เอาเป๋นหมู่เป๋นฝูง ก็มาจ้วยกั๋นจั๊ก ก็มาจ้วยกั๋นจูง เป๋นเบียด เป๋นบุง เป๋นสวย เป๋นต๋ากางนะ พร้อมใจ๋กั๋นหมด ทายกทายิกา บางพ่องก็ตึงมา ตะวันยังบ่โผล่ฟ้า อ๋อ แน่นอนก่ะ เจิมกะแลน้อง น้องแม่ครอบแม่ครัวนี่มาตี 3 ตี 4 ว่าตึงน้องตึงปี้ จ้วยกั๋นจั๊กกั๋นแจ๋ง บางคนก็นึ่งข้าว บางคนก็หุงแก๋ง ก็จ้วยจัดแจ๋ง จ้วยกั๋นเต๋มตี้ เป๋นบางคนยังบ่เถิงเกิ่งงาย เปิ้นได้มาเมื่อตี 3 ตี 4 ถูกต้อง ซื้อครัวในก๋านแนวนี้ เปิ้นก็ได้มาเยียะกิ๋นนาลอ อ๋อ เยียะจ๊ากับกั๋วจ้างซอ ได้กิ๋นข้าวงายขวายเนาะ ยังจ้างซอตี 4 แล้วปุ๊บ เฮาก็ได้ขึ้นรถแล้วก็ยกกระเป๋า เปื้อจะมาหาปี้น้องบ้านเฮา หั้นนะปี้น้องป้าปู่ลุงน้าปังอา เปื้อเฮาจะมาเถิงแม่อ้อใน ตึงญิงตึงจาย ตะวันปอเกิ่งฟ้า มันเจ๊าเมยนะ หน้านี้เนาะ ก็มาเถิงแค่ 8 โมงพอดี ก็มาเถิงแม่อ้อในตะวันปอเกิ่งฟ้า เป๋นพัดเวอร์พัดว่า ว่าเตาไฟนั้นมีใน อันนั้น แม่ครัวก็ตักหื้อเข้าไป จ้างซอญิงก็ได้ปากั๋นไปนั่งเฝ้า เปิ้นได้ต้อนฮับ ธัมโมสังโฆ เอามาตั้งโชว์ ได้กิ๋นแถวน้ำบ่าเป้า จ้างปี่จ้างซึง บ่ม่วนงันสันเล่า เขาว่าเดือดอยากเล่า อยากเล่าหุงเพาะ มากิ๋นหาห่าอย่างว่าไง เขาถอนนะวะ เอ้า มันขำอย่าง เจ้า เฮาอดเอาก่อน เพราะมันเป๋นงานวัด น่ะ ขี้ปูนปอกัด แต่วันนี้บ่ได้ถอนเนาะ แหมเบิดก่อนค่ำมาอ่อนจอน จ๋ำเป๋นฮับรอง เอาแก้วจ๋นแก้ว แต่บทเมื่อเจ๊าแต่งเป๋นศีลเป๋นธรรม แหมเบิดก็จะวำใส่กั๋นแหมแล้ว โอ้ย จะไปวำใส่กั๋นเน่อ บ่ได้ละ เมื่อเจ๊านี่แป๋งหน้าเข่งเนาะ กั๋นแล้วน้องนะ ปากเมื่อไงเนี่ยเฮาแป๋งหน้าเข่ง เพราะว่าต๋าเป่ง เพราะกิ๋นน้ำหลายสี เพราะตังหลังแม่ครัวใจ๋ดี ก็เปิ้นยังมีเลี้ยงแถวน้ำก็บ่ปัง ก็ก่อนว่าไผก๋ำลังมันบ่มี บ่ถ้ากิ๋นดีกรี บ่ถ้ากิ๋นเหล้า ก่อนนะปี้น้องลุกมา เมื่อเจ๊าหวดน้ำบ่าเป้าสามคะแนน โอ้ มีกะเหี่ยววันค่ำ กิ๋นแต๊กิ๋นว่า แก่นสองแก่นก็ออกอะ โอ้ ก่อนว่ากิ๋นน้ำบ่าเป้าลุกมาเมื่อเจ๊า เขาว่ามันจักแข็ง ว้าย อันนี้บ่า อย่าไปกิ๋นเมื่อแลง อู้กั๋นนะหื้อมันเสี้ยงๆ เพราะว่าน้ำบ่าเป้าก่อนว่ากิ๋นเมื่อแลง มันจะบ่แข็ง มันจะเหี่ยวจ๋นเมียน โอ้ บ่เกี่ยวหยังนะ บ่ยัง บ่ยังก่อน ยังน้ำบ่าเป้าก่อน เอาไปสีไปทำ เฮาจะไปตังอื่นบ่ต้องอู้เรื่องบ่าเป้า เฮาก้อยน้าวมาเถิงหัวใจ๋ มาปอยหลวงวัดแม่อ้อใน จดหมายมีหลายใบ เฮาจ๋ำเป๋นได้อ่าน จะขออนุญาตห้ำลามห้ำปอย เพราะว่าคนมากอยหลายจองหลายบ้าน เฮาเป๋นจ้างซอหากิ๋นตี้บนพานว่าใส่ อาศัยหน้าด้านหน้าทน อ๋อ นี่เนาะ หน้าด้านหน้าทนเหรอ จ๋ำเป๋นเนาะ อดเอา อู้แต๊เหียพ่อง อู้เล่นเหียพ่อง หื้อมันเป๋นช่องเหมือนเฮาเตียวถนน ปี้น้องตังหลาย ใผบ่ต้องกังวลว่าจ้างซอสองคนมาเป๋นหน้าเข่งติ๊งๆ คะแนนปี้น้องอยู่เป๋นก๋ำลังใจ๋ จะไปไปไหน อย่าไปทอด อย่าไปทิ้ง มันตึงบ่ทอด ห้ามทิ้งกั๋นนะ เออ ห้ามทิ้งกั๋นนะ กั๋นแหละน้อง กับปี้น้องศรัทธาว่าใผตึงบ่ทอดทิ้ง แต่เปิ้นยิ้มจ้างซอก็บ่หัน โอ้ย อย่า เพราะว่าหน้ากากเอามาตึด หูดังว่าตังใดก็บ่หันนะว่าคนใดยิ้ม ก็ว่าเปิ้นอย่ามาแป๋งหน้าโหดอีก เก็บดอกอุ่น จะมาสูนดอกอ่อนหัวใจ๋ เจ้ามอนจะมาสอนดอกปิ้ง มาหันคนใดผ่อตังใดเปิ้นก็ยิ้ม เปิ้นยิ้มหื้อเฮาอะตังงานใน ยิ้มในหน้ากากเนาะ แต่จะใค่หันนำบ่ได้หันนะกำได้ มันโควิดหายได้ยิ้มจ๋นหันเขี้ยวเก๊า คนแก่คนเฒ่านี่มันก็มากั๋นหลาย ก่อนตี้จ้างซอเฮาจะแก้จะไข ได้อธิบายกั๋นไปเตื้อน้อย เพราะว่าวันนี้ต๋ามตี้รายนามเข้ามาหันรายก๋าน ตั๋วหนังสือจะเป๋นลอย เพราะลายเพาะลายพลอย ก็ว่าตั๋วหนังสือเพราะลายเพาะลายพลอย เพราะเหื่อไหลใค่ย้อย แต่มาหันหนังสือ เปิ้นกำมายื่นไว้ในมือ ก็อันนี้ก็คือเป๋นใบประกาศ ปี้น้องแม่อ้อในได้ทำบุญฉลอง เจ้าบ้านเจ้าจองจ้วยกั๋นสะอาด ก๋านบุญใผบ่วิดบ่ขาด ทำบุญตานพระธาตุเจดีย์เนาะ อ๋อ เจ้า เปิ้นได้สร้างพระธาตุตั้งใจ๋ขนาด หมดใสสะอาด ยังบ่เถิงปี๋ ก็กึ๊ดกั๋นปั๊บ สำเร็จทันที เป๋นองค์พระเจดีย์อันงามผ่องแผ้ว เปิ้นว่านับเวลาได้ 72 วัน อะหยังมาอัศจรรย์ได้มาหันแต๊แล้ว 72 วัน 72 วันตะอันน่ะ ตันอกตันใจ๋แต๊ว่าเนาะ ก็นับประมาณ 72 เต้าอัน นับตี้เป๋นวันตี้เปิ้นสร้างเปิ้นแป๋ง ก็บ่ใจ้เมินเหมือนสร้างก๋ำแปง บ่ใจ้ วันนี้เปิ้นจะสร้างพระทั้งอัด ซ้ำว่าได้ยกยอดเจดีย์ ก๋านงานมีตึงบ่หื้อได้ขังอัด มีงานบอกศรัทธาโยมญาติว่าจะยกยอดชั้นหน้าเจดีย์ ครับผม แล้วหมดละ เดี๋ยวนี้ค้างมันจุใจ๋กับยกยอดตัน เพราะวันนี้ปากั๋นมาจ้วยสร้างแสงล่างซ่วยภายในตึงบ่ดี จะยกยอดชั้นปัญจเจดีย์ สำเร็จทันทีตันใจ๋จาวบ้าน เพราะเปิ้นจะปากั๋นมายกยอดฉัตร เพราะปี้น้องเปิ้นนัดจะเอาวันนี้แล้วนั้น ครับผม แนะนำ กะกำเดียวว่า 10 โมงเปิ้นจะยกยอดฉัตร ตะกี้ฟังขนัดได้ยินเสียงเข้าหู อาราธนาว่าต้านเจ้าพระครูจะปากั๋นไปจูตี้ตี๋นพระธาตุ ยกยอดฉัตรและบรรจุหัวใจ๋ เข้าใส่ตังในก็ดีงามสะอาด เสียเงินไปหลายล้านบาท กว่าจะเป๋นพระธาตุดวงงาม แม่นแล้วเจ้า กับปี้น้องหมู่ 1 หมู่ 2 หมู่ 11 สร้างหื้อสำเร็จสมปรารถนา ตึงหมู่ 15 ก่ำลังไหลกั๋นมาร่วมกั๋นตกแต่งดาเป๋นเจ้าเก๊าเจ้าเหง้า พร้อมกั๋นตึงปายนอก พร้อมกั๋นตึงปายใน พร้อมจตุปัจจัยมากมายล้นเต้า แม่นแล้วเจ้า เกณฑ์นะบัดแลเนาะ ขอบใจ๋ยิ่งใจ๋ เปิ้นได้สร้างพระธาตุ ยกมือกราบตังได้ยกมือสั่ง กับปี้น้องก็ได้ปากั๋นมายังโซนี้นะ ว่าจะยกมือกราบ พระครูอุดมพัฒนสุนทร จะขอไหว้วอนนะ หื้อต้านได้สงบ ก็ต๋อนนี้ต้านเจ้าอาวาสอยู่ตี้แม่ออกของเฮา อ๋อ ไหว้สาเด้อ หลวงป้อต้านพระครูเจ้าอาวาสเนาะ เจ้า เจ้าคณะต๋ำบลนะ ตั๊กตี้แม่ออก ตึงแม่ตึงป้อ ว่าก้อยแก้ก้อยไข ซ้ำเจ้าอาวาสวัดแม่ออกใน ตึงญิงตึงจาย ได้สากราบไหว้ ตี้ต้านได้เป๋นนะตั๋วตั้งตั๋วตี๋ สร้างพระธาตุเจดีย์หื้อปี้น้องเฮาไว้ โอ้ ครับผม จริงเลยเนาะ ต้านพระครูอุดมพัฒนสุนทร เป๋นแก่นเป๋นมอนแก่ราษฎรตังหลาย แต่ก่อนวัดเฮากับบ่าเดี่ยวขยับขยายพื้นตี้ลงไปสู่ตี้ตังลุ่ม แต่ก่อนบ้านเฮาอยู่จกปกตี้บนดอย มาผ่อมากอยบ้านเฮาก็เย็นจุ่ม ขยับขยายลงไปแป๋งตังลุ่ม จ้วยกั๋นก็อุ้มลุ่มลา แม่นแล้วเจ้า และก็ยังมีต้านปลัดปุณณพัฒน์ อันนี้ก็แน่ชัดเป๋นรองเลขา จ้วยกั๋นเป๋นหูก็จ้วยกั๋นเป๋นต๋า วัดวัดวาวา จ้วยคนฝ่ายคนเมือง มาจ้วยกั๋นกะ มาจ้วยกั๋นเก๋ณฑ์หื้อเต๋ม 100% ฮอมสลึงฮอมเฟือง โอ้ จ้วยกั๋นฮอมแต๊ คนละเล็กคนละน้อย กรรมการฝ่ายสงฆ์ว่าก็มีจะนัด ก็มีงานกับวัดจะต้องได้ไหว้สังฆา วันนี้ต้านยังปากั๋นมางา เจ้าอาวาสหลายวาหลายวัด เก็บผักใส่ซาเกี่ยวหญ้าใส่กล้วย เป๋นนักขโมยว่าจะตวยไปลัก เจ้าอาวาสหลายวาหลายวัด ยังมาแผววัดนาเจียงยืน โอ้ วัดเจียงยืนเมืองเจียงฮายเนาะ เขาร่วมบุญกั๋น หลานว่าเจียงซอนนะ เฮาห้ำก็บัดฮูก เป๋นหลานเป๋นลูกก็บัดฮูกก้อยคืน น้องเขาเป๋นอาบ้านสันป่าตึง เจ้าอาวาสวัดเจียงยืนนั้นจะสากราบน้อม พระครูประพัฒน์รัตนพงษ์ เจียงโซคู่คนว่าพน ลุงกราบน้อม สาธุครับผม จี และนำ พระอธิการเสน่ห์ กิตยาโน สาวกสังโฆ นี่แหมองค์แหมต๋น วัด เจ้า แม่อ้อนอกบอก เอากุศลปกเป้าประชาชนตำบลแม่อ้อ และก็ยังมีต้านอาจ๋ารย์สมพร เปื้อได้แน่นอน บ่ได้ย่อท้อ มาจ้วยปะติด มาจ้วยปะต่อ เป๋นเลขาหลวงป้อพระครู เอาไหว้สานะเจ้า อันตี้ต๋นทรงเป๋นเก๊าองค์ใหญ่ เฮาเอาใจ๋ใส่บ่หื้อได้อดสู เดชะบารมีของต้านเจ้าพระครู บุญก้ำบุญจู มาจากเมืองใต้ ต้านพระครูสิริจริยาภรณ์ จังหวัดลพบุรี บุญบารมีต้านนี้ได้ยกไว้ เจิมกะแลน้อง จ้างซอว่าจะขอกราบไหว้ ต๋นใหญ่เก๊าประธานในก๋านงาน ตี้เปิ้นน่ะได้ร่วมจัดงาน พระอุปถัมภ์ไปสูงเปียงไง ก่อนเป๋นมาข้าจะเริ่มเป๋นปู เป๋นน้ำปูจะลักมาถูหน่อไม้ เปิ้นบ่ใจ้เจียงฮายเจียงใหม่ แต่ได้มาจากลพบุรี ลพบุรีนี่มีตังใด ลพบุรี ถ้าเฮาจะปากั๋นไปลพบุรีอะ มีตังใด อ๋อ ไปตังดอยหอโทกะ โอ้ ขึ้นนี่กะ ไปใจ้แยะ อันนั้นมันเมืองฝาง โอ้กะ มันอย่างพุทธ วัดเสาทองทองก็จะบอกปี้ไง ลองไปตังใต้เป๋นพระอารามหลวง เออ ไหว้สา เถิงเวลานะมอบสูงเปิงควร พิธีก๋านเปิ้นจะได้กราบไหว้พระครูสิริจริยาภรณ์ ยกมือพนมก่อนตวยกั๋นเอาไว้ ครับผม จริง และนำ ท่านพระครูสิริจริยาภรณ์ได้กราบไหว้วิงวอน ต้านเป๋นเก๊าเป๋นแก่น บ้านเฮามาจ้วยกั๋นวางแผน กะปอยังแควน เพราะศรัทธาบ้านเฮาใหญ่ ร่วมสามัคคะ ร่วมสามัคคี สร้างพระเจดีย์ปี๋เดียวนับบ่ได้ บ่าเดี่ยวนี้เฮาได้องค์เจดีย์ใหญ่นับไหว้กั๋นได้งามเล่า เจ้า วันตี้ 29 เดือนธันวาคม ในปี๋ 2563 ศรัทธามาจ้วยกั๋นติดต๋าม วางรากวางฐาน เป๋นเก๊าเป๋นต้น วางศิลาฤกษ์ แต่เก๊าหัวทีก็สำเร็จทันที ปีติล้ำล้น แม่นแล้วเจ้า 29 ธันวานี่บ่ดายดู โอ้ ไวแต๊ไวว่า ก็คณะศรัทธาปากั๋นออกหัวคิด พระครูพิพิธพัฒนวงศ์วิทย์ ท่านก็มาจ้วยกั๋น ครับ เจ้าคณะอำเภอพาน ศรัทธาวงศ์วาน มา มาสากราบน้อม นางบุญจังนี่มันบ่ตายคำงา เปิ้นว่านางบุญปานนี่มันบ่ตายคำคอง เป๋นเจียงซอว่าจะขอนำน้องก้อยห้ำก้อยเลี้ยงกั๋นนาไป จ๋ำเป๋นได้ห้ำหื้อเปิ้นเนาะ เปิ้นเป๋นเก๊าเป๋นแก่นหื้อวัดเฮาได้สร้าง ยังมีกับแผวเจ้าคณะอำเภอพานนี่ก็มาจ้านางไง ตึงนาบ่าวังแม่ญิงป้อจาย มูลศรัทธาว่าคนแก่คนเฒ่า พระครูพิพิธพัฒนโกวิทท่านได้ต๋ามได้ติดมาเป๋นก้อนเป๋นกอง ครับผม และน้อง ท่านพระครูพิพิธพัฒนโกวิท เพศบรรพชิตได้เคารพนับถือ ศรัทธาตังหลายได้เคารพยำตือ อันนี้ก็คือเป๋นเจ้าคณะ เจ้า อำเภอพาน กิ๋นตานงานบุญ ศรัทธาก้ำหนุนใผกระตึงบ่ละ บุญกิ๋นตานหมดใสเป่งวะ และยังมีรองเจ้าคณะอำเภอ แม่นแล้วเจ้า ท่านรองเจ้าคณะมีแหมสองท่านนะเจ้า ท่านพระครูสุจินต์กัลยาณธรรม จะเป๋นผู้นำในก๋านกุศล ขอหื้อเกิดสิริมงคล ท่านพระครูสุนทรวีรกิจดังอั้น และยังมีพระครูปลัดวีระเดชอริยวังโส หื้อได้เป๋นต้นโพธิ์ว่าเก๊าโตจ้วยกำ แม่นแล้วเจ้า จิ๋มกั๋นแลน้อง พระครูปลัดวีระเดช เป๋นต๋นวิเศษ ต้านเจ้าเป๋นเลขา เจ้าคณะอำเภอพานได้มา เป๋นเลขามาติดต๋ามมาจ้วย ยามเมื่อบ้านแม่อ้อนน้องนี้มีงาน เปิ้นน่ะจะจัดมาสะสางล้างซ่วย ใผตี้ไหนน่ะก็ตึงหันโดย มาร่วมกั๋นตึงอำเภอพาน ข่อยหมดนี่แหละเนาะ อ๋อ ข่อยอำเภอเลยกะ จ๋ำเป๋นได้จ้วยกั๋นแต๊เนาะ มากั๋นหมดเขตตำบลแม่อ้อน ตึงบ่ได้ย่อท้อมาร่วมด้วยจ้วยกั๋น เพราะมาหมดแถวอำเภอพาน จังหวัดเจียงฮาย บ่ว่าไก๋ว่าใก้ ป้อแม่ปี้น้องโทรศัพท์หากั๋น ศรัทธาวงศ์วานตึงเอาอาณาไป อ๋อ จริง และนำ ตังฝ่ายสงฆ์นะคือฝ่ายบรรพชิต เจ้า คนตี้คิดคือศรัทธาตังหลาย เฮาจะขอฮ่ำบรรยาย เพราะตึงมีความหมาย ได้สละทุนทรัพย์ เป๋นเก๊าเป๋นก๋านในก๋านก้ำจุน ซื้อทรายซื้อปูน สั่งมาปั๊บ หื้อมาติดต๋าม หื้อนั่งปิ๊กอัพ อู้กั๋นปั๊บ เอามาลาดมาเท โอ้ แน่นอนเจ้า เนาะ มีก้าต๋นปายในก็บ่ได้ มีต๋นปายใน มีศรัทธาปายนอก จ้วยกั๋นซักฟอกหื้อทันอกทันใจ๋ ปายนอกลอจะมีใผ คนตี้เข้าใจ๋สมบัติมากกว้าง เปิ้นได้มีทรัพย์ เปิ้นได้มีศีล ได้มาตานมากิ๋นกับวัดเฮานี่นั้น เจิมกั๋นแลน้อง มันมานำเก๊าป้อสรัญญพงษ์ อันนี้มั่นคงได้สมบัติหลักฐาน แม่ทองประกายเปิ้นก็ตวยติดต๋าม ซ้ำได้ว่ามาเป๋นผู้ข้างงานตี้เปิ้นได้มาเป๋นเก๊าเป๋นกั๋น มาจ้วยกั๋นนะ มากึ๊ดมาสร้างงาน เผ่าวัฒนานามสกุลของต้านนะ ตี้เปิ้นได้กิ๋นตังงานหลังอายคน โอ้ ก้านามสกุลกับเปิ้นรวย เปิ้นเป๋นผู้ขี้ร้านละเนาะ ยังมีร้อยตำรวจเอก ยังซอว่าจะเล่าใค่ปัน ชะวะกรกับคนนี้แถมกับแม่สุวรรณานามสกุลเขื่อนแก้ว ตี้เปิ้นได้จ้วยกั๋นจัดกั๋นแจง จ้วยกั๋นป้อยกั๋นแป๋ง หื้อได้เสร็จหมดแล้ว จีน และน้อง มีคุณชัย คุณผ่องปิยวงศ์ อันนี้ก็ดำรงสืบพระศาสนา จะขอสาธุอนุโมทนา ก๋านวัดก๋านวาต้านก็ยังบ่ละ มีคุณพิสิทธิ์ คุณนพนัท นามสกุลว่ากัญจินะ ต้านได้เลื่อมใสธรรมโมธรรมะ ได้สละเอาปัจจัยมาทำบุญ แม่นแล้วเจ้า มีคุณป้อเจริญ คุณแม่สมเพชร จ้วยกั๋นขัด จ้วยกั๋นเจ็ด ปฏิบัติขัดสี นามสกุลเปิ้นว่าใจ๋วันดี มาร่วมสามัคคีกับปี้น้องจาวบ้าน มีตึงคุณธนทร วงศ์แก้ว ผ่องแผ้ว จริงใจ๋มาวัดแม่อ้อใน มาจ้วยตุ้มจ้วยกำ เจม คุณธนัทพร นามสกุลวงศ์แก้ว ว่ากิ๋นแล้วตานแล้วจะสุขอุ่นตุ้นใจ๋ จ้วยกั๋นสร้างวัดแม่อ้อใน ศรัทธาญิงจายมากั๋นในเฮียนลำ มีคุณภูมินทร์ แต่ก็ยังได้มา มาจ้วยกั๋นกึ๊ด มาจ้วยกั๋นสร้างงาน ครับ คุณภูมินทร์ของเฮานี่นั้นต้านก็ยังเสียสละมา ครับผม โอ้ อันนี้ต้องประกาศหื้อเปิ้นเนาะ เจ้า เป๋นเก๊าศรัทธาเฮาจ้วยกึ๊ดจ้วยสร้าง คนภูมินทร์นามสกุลคำให้ จะขอบอกไว้ว่าตึงบ่มีปัญหา วันนี้เปิ้นได้ปากั๋นมา คุณนงนุช ทิพย์พิทักษ์ ดังอั้น ตี้เปิ้นปากั๋นมาป้อยมาแป๋ง มาสร้างร่วมแฮงกั๋นครั้งนี้นั้น ครับผม คุณแม่สรัญพร กิตติสรัญเกียรติ ใส่ใจ๋รายละเอียดทุกกระเบียดประก๋าน มาร่วมแม่ออใน แม่ออเมืองพาน มาร่วมกิ๋นร่วมตานในงานวางานวัด และพร้อมใจ๋กั๋นกับศรัทธาแหมหลายคน เจ้า คุณประภัสพล นามสกุลแสนรัตน์ แม่นเจ้า ศรัทธาตังหลายจ้วยกั๋นชี้ชัดสารพัดหลายอย่างหลายอัน แน่นอนอยู่แล้วเจ้า อันนี้เป๋นรายนามเจ้าเก่าเจ้าภาพ ปอเป๋น เจ้า อ้างเงิงอ้างงาบ ฮู้ว่าเป๋นใผกั๋น อ๋อ เฮาบ่ได้ฮู้ เฮาบ่ได้หัน ต้านได้มาแบ่งปัน จ้วยกึ๊ดจ้วยสร้าง แล้วผู้นำศรัทธาบ้านเฮา จ้วยเป๋นหลักเป๋นเสา จะมีใผพ่องนั้น อ๋อ ขอบคุณเน้อครับผม งุ่นเย็นกับไอติมเนาะ กะศรัทธาหญิงจายมาจ้วยตุ๊บจ้วยกำ มาเป๋นไม้งามกำโหสลี ครับ บ้านเฮาสร้างพระเจดีย์ น้ำใจ๋เปิ้นมีแม่ได้เอามาหื้อ เจ้า ไม้ไผ่ตี้ก็มันหมดตังไป อย่าเอามาลนไฟมาดัดหื้อมันเสื้อ เป๋นน้ำใจ๋แม่เอามาหื้อ ไปได้ใค่ฮู้จักจื้อสักคำ แม่อำพร นับเป๋นแม่อำพร เปิ้นได้เอามาเลี้ยงกิ๋น ตึงนับบ่เสี้ยงเจิญตะกิ๋นกั๋น ซ้ำว่ามีนะคณะหมู่นำ หมู่ 1 หมู่ 2 หมู่ 11 หมู่ 15 อันนี้ป้อหลวงบ่รายจื้อรายนาม เดี๋ยวจะบอกติดต๋าม ข้าบ่ใจ้ก็จะจาง หมู่มันอย่างพะล่ำเดียวก็ อ๋อ นึ่ง สอง สาม สี่ หมู่ ซอกะดีซอ ว่ากะดีว่า ของกิ๋นแวดหน้า ของกิ๋นแวดต๋า เจ้า จะขอสาธุอนุโมทนาเจ้าภาพตี้มาสู่ข้าวสู่น้ำ หื้อเป๋นพละและอานิสงส์ ชีวิตมั่นคงดำรงเตื้อมก้ำ หื้อได้มีบุญได้จุ่มได้ฉ่ำ ขอนาบุญก้ำบุญนาจู อย่ามานั่งมองแบง อะหยังเป๋นจะใดแต่ว่านี้ ตึงน้ำข้าวหวานกะอาหารฮับต้อน กะวันนี้บ่เดือดร้อน บ่หื้อได้อดสูกิ๋นไส้ ได้ยินเข้าหู งานบ้านพระครู ฉลองพระธาตุเจ้า เฮาจะซอกั๋นเอาว่าต๋าวันต๋อนนอนนี้แน่นอน ม่วนงานสันเล่า เจิมกะแลน้อง ยังบ่าไอ้ศักดิ์สิทธิ์เนี่ยก็โสดยัดเก่ง ปลาทูเค็มปลาทูแข็ง รสชาติมันต่างกั๋น ถูกต้อง โสดในป๊อบพ่องก็โสดหมูหัน บางคนก็โสดหวาน ยังเอาน้ำตาลมาหยอด บางพ่องก็โสดเต้น ยังเปิ้นขี้ล้องัว บางคนก็โสดนัว ยังเปิ้นคั่วข้าวตอก อันนี้ยังโสดปอดใหญ่ ถ้าสลิดยังบอก ได้จะนอนประกอบสักงานก็ เอ้า ไอ้อย่ามาสวกเจ้านะ ไม่ได้ใด มันได้ชลิดกับเจ้า นั่งนี่มันหึ่ง มันได้คดไปตางใดกำเตื้อนะนี่นะ ซอตวยกั๋นนะ มันมีสาระ ถ้าซอโอยซอหักกว่าปี้น้องบ่ต้องก๋าน ถูกต้อง มาเหลือรถไปนี่มันยังฮู้ตกราง อดเอาหน่อย รถโดยสารมันยังฮู้ความเต้า ยังกิ๋นเห็ดเป็ด ยังกิ๋นหอยอันขอนไม้ ยังดอยก็มันยังลอยล่องน้ำ ดุ ยังใหญ่ก็มี ขอนไม้มียังดอยมันยังลอยล่องน้ำ เปิ้นว่าดักกะตำอุ่นใจ๋ได้กิ๋นปลา วันนี้เป๋นงานวัด วันนี้เป๋นงานวา ห้ามมาปกขา ห้ามมาปกเข่า เพราะว่าเป๋นเขตในขวางแก้วตังสาม พระจะซอลวนลาม สูจะเหม็นเน่า ซอดีๆ บ่หื้อมันแหว่งมันเว้า ซอลืมซอเล่า เอาตี้เก๊าใจ๋ควัก จักเก๊ามาเลย เออ เอามาเลย ตะกี้อู้เรื่องเจ้าภาพตี้ก๋านสร้างพระธาตุ เจ้า แล้วคนมีอำนาจนะก็คือป้อหลวง ถูกต้อง มีตึงสี่หมู่ ศรัทธาตึงปวง ฮู้จักหมู่หลวง เออ ฮู้จักป้อหลวง หมู่ 1 เถิง 15 อ่ะ อ๋อ บ้านเฮาก็ความสามัคคี จื้อนามเปิ้นจะมีได้บอกมาดีบ่าจ้า เออ บ่ได้กิ๋นกาแฟนี่ไปกั๋วลิ้นกั๋วกังหอ กั๋นแลน้อง กั๋นป้อหลวงหมู่ 1 จื้อป้อหลวงบุญเชิด วันนี้มาตึงบ่มีปัญหา น้ำ สกุลเปิ้นก็คือติ๊บมา ป้อหลวงบุญเชิด อันนี้ป้อหลวงหมู่นึ่ง นกอยู่ปลายไม้ต๋ายเปื้อลูกกง เปิ้นว่าเมาบินบนนี่มันบ่ป๊นปากอึ่ง ครับ ป้อหลวงบุญเชิดเป๋นป้อหลวงหมู่นึ่ง วันนี้ซึ่งปากั๋นนะ มางาพอง อีกหน่อยเน่อป้อหลวงเน่อ เจ้า หล่นขี้ฝุ่นอยู่จุ๊งๆ ป้อหลวงสีเทานามสกุลคำจันทร์ ครับ จะบอกหื้อฟังว่าผู้นำหมู่สอง ปากั๋นมาจาวบ้านจาวจอง ทั้งหมู่ 11 กับหมู่ 15 คะแนนหื้อสูตอบมาโวยๆ ซอตวยฟังตวยก็จะไปว่าจา โอ้ กะจ้าพ่องกะมันกึ๊ดบ่ตันลูก เฮาว่านึ่ง สูว่าสอง สาม สี่ ห้า ว่าหมู่ 11 คือป้อหลวงอุดม เป๋นตี้นิยมศรัทธาตังหลาย พุทธวงศ์นามสกุลมีความหมาย เป๋นผู้ใหญ่อันหมู่ 11 นะ หมู่ 15 ป้อหลวงนพชัย น้ำใจ๋ได้ตึงเดี่ยวตึงเด็ด วันนี้อดเอาถ้ามันเหนื่อยวันเหน็ด ก่อนว่างานเสร็จมันก็ตึงยังแคว้ นี่เนาะ แยบอ้อ ป้อหลวงนพชัยเผ่ากาหมู่ 15 ปอจะเป๋นบ้าบึดก็ซ้ายบึดก็ขวา นั่นเนาะ บึดคนนึ่งตั๊ก บึดนึ่งคนใค่หัว บางพ่องก็วักเอาหัวออกมาตังบ้าน บางพ่องก็ฮ้องเข้าไปตังวัดตังวา เป๋นปะเวอ เป๋นปะวา เป๋นพัดเวอพัดวา โอ้ นักแก่พ่อง โอ้ เป๋นผู้นำนี่ยุ่งเว้ย เฮาตุ้มค่อยเป๋นเนาะ ก็เพราะเปิ้นเป๋นนะผู้นำหมู่บ้าน บ่าเดี่ยวรางวัลหลายล้ำ มีบ่ซ้ำใส่ โอ้ ไหว้สาป้อหยังป้อ สีดำละจะได้เตียวมา ก้อยอู้ก้อยจากคะแนนว่าอ้ายก้อยตั๊ก อะไรๆ ป้อเขียว ป้อเลี้ยงเขียวมามอบรางวัล อะหยัง ป้อเลี้ยงเขียวหยัง มึงยังว่าอี่ป้อไอ้นั่น มึงว่าป้อเลี้ยงหยัง เฒ่านั้น เออ เฒ่านั้นว่า เปิ้นเคารพนับถือกะ อันเนี้ย หันป้อใส่แว่นต๋านี่ป้อเลี้ยงเลยเนาะ อ๋อ ป้อเลี้ยงกะ คุณพ่ออีกอะ อี่ป้ออีกอะ เดี๋ยว ครับผม เออ ยิง 15 กะ บ้านหมู่ 15 นี่เป๋นบ้านหยัง 15 บ้านหยังป้อ ฮะ แม่อ้อ แม่อ้อสันติ หมู่ 15 เป๋นแม่อ้อสันติเน่อ จดไว้เน่อ เอ๊ะ กะ ขอบคุณเน่อป้อเน่อ หมู่ 15 โอ้ หูมันบ่ดี ป้อเขียวมาจากหมู่ 15 อ๋อ เออ ฮ้องว่าป้อดีเป๋นป้อเลี้ยงเน่อ ป้อเลี้ยงไม่ได้เหรอสิ จะได้มา ป้อเลี้ยงนี่สีหนุ่มเนาะ หันเปิ้นใส่แว่นต๋าดำนี่เนาะ ไปได้ได้ โอ้โห เปิ้นปั๋นรางวัลก็ฮ้อง ป้อเลี้ยง ป้อเลี้ยง อ๋อ นี่มันนกเอี้ยงลงนี่จ้ะ เออ ขอบคุณนะป้อเน่อ ขอบคุณนะเจ้า แม่อ้อสันติ แม่อ้อสันติ อ่ะ ว่าใหม่ ครับ เอาใหม่ ผม ครับ อ้อ ตังครัวตานพวกกั๋นหนัวกั๋นขนาดเนาะ ไป ป้อเลี้ยงเขียวจากแม่อ้อสันติ บ่ใจ้คนขี้ขี้มาปั๋นลูกปั๋นรางวัล ถูกต้อง น้ำใจ๋รางวี่รางวัล จะเอิ้นสักกำว่าป้อเลี้ยง ป้อเลี้ยง เป๋นเงินก็นัก เป๋นทรัพย์ก็หลาย ข้าวของเปิ้นยายกิ๋นตึงก็บ่เสี้ยง จะเป๋นได้เอิ้นว่าป้อเลี้ยง ป้อเลี้ยงนะ เพราะเปิ้นได้ปั๋นนารางวัล มันเปิ้งนกเอี้ยงโล เออน่ะ เกิดปี๋นกเอี้ยงฮ้องป้อเลี้ยงติ๊ก ๆ ใส่แว่นต๋าดำเปิ้นเตียวมาตังหน้า ก็จากหมู่ 15 เอารางวัลมาปั๋น ป้อเลี้ยงเขียวมามอบรางวัล เออ น้ำใจ๋จัดงามเปิ้นได้เอามาหื้อ ป้อเลี้ยงเขียวบ่ใจ้ว่าปั๋นคนเดียว เปิ้นยังได้เตียวปั๋นสีเขียว อื้อหือ โอ้ หื้อบ่หื้อก็จ้างว่าหยังอีกเลย อันนี้สีเขียวอื้อหือ ป้อเขียวเป๋นสีเขียวอื้อหือ แต่เย็นจื้อจื้อในอกในใจ๋ แม่นแล้วเจ้า ไก่ป้อปั๋นหื้อเฮาคนใบ้ บ้านบ่ไก๋จากแม่อ้อสันติเนาะ อินดูเฮานั่งบนผาม ปอเป๋นเหื่อไหลไขปิ หมู่ 15 กาแม่อ้อสันติ บ่ใจ้คนขี้จิหิมาฮอมจังซ้อ แม่นแล้วเจ้า เปิ้นใส่แว่นต๋าดำอย่างศรรามเทพพิทักษ์ นั่นแหละ หันก็น่าฮัก สาวหันก็หุม เพราะว่างานวัดอี่ป้อก็หุมทำบุญ จังซอคนมาลุ้นจะขอบคุณยกมือไหว้ มาปั๋นจังซอ บุญกำบุญจูจะเฮ้อใส่บนหิ้ง ผีครูเอาไว้ เอาปู๋จาครูก่อนเนาะ เอาปู๋จาครูก่อน หมาน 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 ฮ้องหมู่ฮ้องจุมมันหมาน เออ เอาแดงๆ พ่อง เอาแดงๆ ไอ้ศักดิ์สิทธิ์ ฮะ ว่าปู๋จาบนหิ้ง หมู่ เป๋นว่าบัดเดี่ยวจะได้ปู๋จาครู เอาใบซาวใส่ก๋วยไว้ก่อน ถูกต้องครับ เปื้อก็จะได้ฮ้องครูบาอาจ๋ารย์ จุ่งมานั่งก็อยู่นี่จ๋นพร้อม จ๋ำเป๋นนะจะได้เรียกร้องฮ้อง เอาเจ้าหมู่มันนามา มันอยู่คนเดียวมันยังง่อม มานักๆ นะหมู่เนอะ มันอยู่คนเดียวมันง่อมนะหนู เอาหมู่มันมา ใบซาวใบเดียว กั๋วว่ามันน่าจะง่อม ฮ้องเจ้าหมู่มาต้อม เมื่อเป๋นนักเป๋นนา สตางค์ง่อมก็มี เอามาแจ้งซอได้ปากั๋น ครูบาอาจ๋ารย์เฮาจะยกมือไหว้ วันนี้เปิ้นเกียมแผวสวยหมากสวยปู ข้ายังยกมาจูแผวสวยข้าวตอกดอกไม้ แม่นละ และนำ ก็เพราะเป๋นนะโหสวยปู ขันหูมีสวยปูดอกไม้ เปิ้นเอาไว้ปู๋จาครูบาอาจ๋ารย์ อ่ะ ถูกต้อง เป๋นฮีตบ่าเก่าสมัยโบราณ เจ้า เปิ้นใส่แผวข้าวสาร เปิ้นใส่แผวข้าวเปลือก นี่ เปิ้นใส่ตึงสวยตึงหมากตึงเตียนนะ เพราะมีความเพียรต๋ามตี้ได้เลือก เฮาจะเปลี่ยนใหม่เอาข้าวสารข้าวเปลือก เอาอย่างละสองเปียกบ่ดี แล้วยังได้แบกเมือ เออ อันนั้นกะ เหมารถไป เออ เฮาจะเปลี่ยนกล้วยหื้อมันเป๋นทุเรียน จะเปลี่ยนบ่าเป้าหื้อมันเป๋นบ่าหนุน อ๋อ หื้อเป๋นกะบ่าลุ่นบ่าจุน มีงานบุญ เอาใส่ขันตั้ง ผ้าขาวผ้าแดง จะเอาผ้าตบผ้านวม จะขึ้นเอามาสวมก็ตึงดีเจ้นลัง อ้อ บ่ดีจะได้ เอาใส่นักๆ ใส่นักๆ อ๋อ กั๋นแหละน้อง จะเอาผ้าตบผ้านวมขึ้นมาอยู่บนฮ้าน คำว่าฮ้อนเจ้นลำ กั๋วจังปี้มันจะต๋าย จังมัน จังมัน ก่อนว่าของกิ๋นตังในตี้เปิ้นเอามาใส่พร้อมนักกะบ่าน้อย เพราะว่ามีตึงสวยหมากสวยปูเก็บ เอามาจูเก็บดอกมาห้อย เพราะหั้นมันบ่ใจ้นะสะน้อย เปิ้นยังใส่กล้วยหมากงาเป๋นเครือ โอ้ กล้วยเครือนี้เครือใหญ่เครือหลวงแต๊เนาะ เป๋นดีกะขยมบ้านใต้ มาเปาะไว้นะกะตึงบ้านเหนือ ขนาดว่ากล้วยเปิ้นยังใส่เป๋นเครือ เปิ้นหื้อเฮายกกะเอาเมือตี้บ้าน เป๋นจั่งซอกั๋นไว้บ่สุกคำเครือ สูจะไปฟั่งเมือซอกั๋นบนฮ้าน ต๋ายเจ้ากะ เอาเจ้ากล้วยสุกอี้ เอาเจ้ากล้วยสุกคำเครือเลย กล้วยบ่สุกคำเครือ สูบ่หื้อเมือบ้าน ก้นกูจ๋นปอดาก สัวเป๋น 3-4 วันกะ ใค่อย่างอี้ใผจะมาซอตัน 3-4 วัน กล้วยมันจะเตี้ย น่ะ ซอนี่เปิ้นหื้อซอวันเดียว น้ำลายกูก็เหนียวอยู่เนี่ย เอ็นคอจ๋นปอไหลเลี้ยเลี้ย แต่เอาหน้ามาเปี้ย ปอบ่งามบ่ดี เอาวันพูกก็เขียนคิ้วเหียอัน ใหญ่ วันฮือก็แท่งเหียอัน อ่ะ ได้ละ บ่ได้ละ เรื่องขันครูบา เอาละไว้หั้นก่อน เฮาก้อยผ่อนกั๋นเป๋นกำเป๋นกำ เนาะ เมื่อเฮาก็มีปอยมีลาม เจ้า เนาะ อู้งามๆ กั๋นไปตังหน้าเนาะ เนาะ หื้อมันเหมาะก็ขอหื้อมันสมต๋ามรสนิยม หื้อได้ตกต๋ามใจ๋ เนาะ เจิมกั๋นแลน้อง ก็ศักดิ์สิทธิ์เมตใจ๋ว่าอ้ายมาซอมเปี้ย ต๋าปะลายเลี่ยเลี่ย เพราะคนฟังเปิ้นก็หลาย เตียวไปเตียวมา จั่งซอปะต๋าลาย ว่าจะเยียะอย่างใด เพราะโรงทานมันนักลัง ก็เป๋นจั่งซอเฮามาอยู่ตังก๋าง ตังหน้าตังหลังคนฟังก็หลายลำ เพราะว่าจั่งซอนั่งก็งกอยู่หั้น คนฟังก็เตียวไปเตียวมา อ่า ม่วนแต๊ม่วนว่า ม่วนเนาะ แกต๋าจะปอลายแม่เอ้ย เฮาจะปอเมาหัวไปเลยเด้ ผ่อไปผ่อมาก็ข้านึกว่าม่วนแง่ม เพราะคนฟังหลายลำ เดี๋ยว เดี๋ยว โอ้ มันใหญ่ เออ มันใหญ่อีป๋อ เออ เนี่ยกั๋น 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 เออ เนี่ยกั๋น เนี่ยกั๋น อันเนี้ย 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 อันนี้ตั๋วแต๊ อันเนี้ย อันหน้าอย่างเอี้ยว่ะ อ่ะ ได้ละ โอ้โห ขอบคุณเจ้า ขอบคุณครับ ป้ออย่างก่อป้อ ป้ออย่างเจ้า ป้อแก้ว ป้อแก้ว โอ้ หมู่ 16 ก็มีกะ เดี๋ยวหมู่ 16 หมู่ 16 นี่บ้านหยังวะ แม่อ้อน่ะเนาะ แม่อ้อหมู่ 16 แม่อ้อหมู่ 16 เออ ขอบคุณป้อแก้วเด้อครับ ก็เป๋นแก้วเป๋นแสงแต๊ ป้อหลวงหยังฮะ หมู่ 16 นี่ป้อ เนาะ อันเนี้ยครับ อันเนี้ยตั๋วจริงตั๋วแต๊ อันเนี้ยเจ้า เจ้า วันนี้นี่บ่ใค่งามเฮ้ย ใส่เสื้ออุ่น มันใหญ่ มันอย่ามาฮ้อนวอมตี้ไหน ตี้เบาคันดิดๆ ดอดๆ ตี้ไหนฮู้นี่เดี๋ยวนี้ เฮาก็คันฮู้ดังหยาบๆ ไปเด้อน่ะ เอ๊ะ เป๋นตาสูของข้าวเปลือกเปิ้นนักนะกะ เออ แต่กะ มันไกลลูก แล้วอี่ป้อจื้อหยัง ป้อแก้ว อ๋อ ป้อแก้ว ถ้าใค่เป๋นอัลไซเมอร์นี่ เปิ้นว่ากี้น่ะ บ่ได้ วางนี่เป๋นหือๆ หาๆ ป้อแก้วหมู่ 16 บ้านแม่อ้อ เออ มาละ เปี้ยนมันมาละ บ่าเดี่ยวนี้เปี้ยน มาแล้ว เปี้ยนก็มาแล้ว อ้าว เดี๋ยวจะมาแหมหลายคนอยู่ มาแล้วสอง สองละ ฮ้องแม่มเน่อ ครับ เออ ครับว่ะ อ้าว ว่าไหม อย่าไปว่าเป๋นมดง่ำก่ะ คนทั้งนั้นเนี่ย ก็นึกว่ามดง่ำว่าขุม เออ ไปใจ๋ใหญ่ อันนั้นมันคันไปอ่ะ ว่าดีๆ อีก คนฟังฟังก็มาหลายลำ บ่ใจ้มดง่ำ คนบุญคนหลาย เออ อีกอะ สำมังอะน้ำจิตน้ำใจ๋ เอามาตำอันนี้ก็คือป้อแก้ว บ่กิ๋นมันก็ยาก บ่ปากมันก็ใจ๋ มันดักมันก็ใส มันใจ๋มันก็เหี่ยว อยากขอขอบคุณนะสำหรับป้อแก้ว เปิ้นมาแอ่วมาเยือนหาเฮา ครับผม เปิ้นหันเฮาในโทรศัพท์ ยูทูบ เออ น่ะ ยูทูบน่ะ อี่ป้อว่าผ่อสูในยูทูบ มันจั้งอาจจะแม่นหมู่ลูกก็หา แม่นเนาะ เลยได้กำโทรศัพท์เตียวมา มันจั้งน่าจะแม่นศักดิ์สิทธิ์เข้าแม่ง อี่แม่จะได้ถามกั๋นสักกำ ว่าจะแม่นก็จะลองถามหื้อเข้มๆ เนี่ย แม่นละ เนาะ โทรศัพท์มันอันน้อยมาอย่าง ก็แม่นละ หน้าอี้เนาะ เปิ้นปากั๋นถ่าย เอาลงในยูทูบ เปื้อได้ตึงหันฮูปหันเสียง วันนี้ยังแควน ม่วนในบ่เปียง ได้ฟังสำเนียง เพราะเป๋นตั๋วแต๊ หันในฮูปแต๊มันก็จัดงาม ขึ้นมาบนผามเสียนะ มันฉาบขี้แห่เฮ้ย เขาเฮ้อสู่ซอกั๋นแต๊ แต๊กั๋นซอบ่ล้อ พ่อแพ้อี่แม่เปิ้นก็จะมึน ฉาบบ่ฉาบจะไปห้ามมันหยัง เออ ห้ามไปหมดอะ ในยูทูบมันบ่ใจ้ฉาบลูก เฮาฟังในยูทูบบ่มีสีบ่มีกลิ่น วันนี้ บ่มี เป๋นตั๋วเป๋นตี๋น ได้จับตี๋นจับมือ ได้ อันนี้บ่เสียเล่าเสียลือ เฮาจะกำมือ ถือแขนก็ได้ จับมือเบื้องซ้าย ได้เสียก้าถาก่อน ได้จับมือขวา ได้ใส่ก้าคันคูไว้ แหม มันอย่างเนี้ย เจ อู้เล่นกั๋นบ่ได้ เพราะตังในว่ามันเป๋นตั๋วแต๊ ก่อนนู้นก่อนนี้ก็ต้องยื้อมาหา ว่าจั้งโซในหั้นแล้วนะ มันจั้งจะเหมือนตั๋วจริงแต๊ก่อ มันอยู่ เพราะวันนี้ก็จังหวัดเจียงฮาย ว่าจั้งโซหญิงจายได้มาตี้แม่ออ ว่าผ่อตังในมันจะแม่นแต๊ก่อ ในป้อก็ยังมาได้ เปิ้นว่าข้าวแป้งอันนี้แม่นกาบ่แม่น วันนี้ยังมาแห้นใส่เสื้อแดงสีปัง อ้อ วันนี้มันแต่งตั๋วจัดงาม ผ่อผมมันซ้ำมันเหน็บดอกเอื้อง ผ่อบ่าทียังกับต้นขวาตันนะ มาฟ้อนนำตางเป๋นมาเยื้อมาเยือง โอ้ย มานี่แหละ โอ้ย ไหว้สาลูกแม่ ยอมแม่ กะจั้งซอคัสมาเหน็บดอก บ่าเดี่ยวแม่เอามามอบ จะขอเป๋นลูกเป๋นหลาน ขอบคุณนะสำหรับแม่นาง ได้ฟ้อนเอามาก่อน ขอจั้งโซเขาฟ้อน น้องเข้าปิ้งบ้านสันป่าตึงนะ วันนี้จะมาเลิงเอาใจ๋ปี้น้อง บ่าเดี่ยวจั้งโซว่าแขนมันบ่ปออ่อน จะฟ้อนก็ตึงบ่ปอง อะหยังบ่าเดี่ยวเนี่ย หยังมาเหยิม หยังมาจ๊า หยังมาดั้งก็เดิก ผ่อจั้งโซหยังพากสโลว์โมชั่น ฟ้อนหยังขี้คร้านก็ได้สตางค์แล้วบ่ ให้เขาเป๋นจั้งเจยจั้งซอ โฮมก้นแล้วรอฟ้อนกั๋นสักหน่อย เพราะว่าจั้งซอตี้มันนั่งบนผาม เสียงมันก็จ๊าดหวาน มือมันก็อ่อนช้อย ถ้าหันเปิ้นฟ้อนนำขวาตานเนี่ย โอ้ บ่ได้ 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 อันเนี้ยฟ้อนเข้าปี่ไปฉวาหยัง บ่ได้หยังเนาะ แต่เฮาได้รางวัลกะมาจากแม่นาง เปิ้นก็ได้ฟัง แต่เปิ้นก็ใค่หัน หื้อน้องเข้าแป้งฟ้อนหื้อเปิ้นเหียสักกำ ฟ้อนหื้องามๆ ฟ้อนหื้ออ่อนๆ เพราะว่าแม่นางมาปันก๋ำลังใจ๋ วันนี้คนหลายได้มาซอฮับต้อน เอาใจ๋ปี้น้องกั๋นไปก่อน ฟ้อนหื้อเป๋นเจิงเป๋นลาย เอ้ย ลาย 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 โอ้โห ยัง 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 ไอ้เต้าข้าวแคบ อะไร เอาบ่ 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 หายก่อ หายก่อ บ่หาย อะไร จะหายก่อ บ่หาย เดี๋ยวก่อน หาย หาย เออ หาย หาย ตื่นก่อน ฟ้อนเต้าอี้แต่งเจ็บแอวว่ะ โอ้ คนหนุ่มคนก๋ำแต๊ๆ เดี๋ยวก่อนก่ะ นี่หยังน่ะ เสียกับ อ๋อ มันหัง อันนี้มันผ้าหยัง มันซัก มันหยังมาหด ฮะ โอ้ ซื้อมามันก็จัดยาว อ๋อ หยังแอว หยังเขินไป เขินไป ติ๊กๆ ก็เดี๋ยวหน่วยบ่าแก่นจูบก็โชดเอาหั้นจังไง อ๋อ เข้าใจ๋ได้ ฮะ อันนี้มันนี่หยัง เป๋นเสื้อรุ่นยืดหดได้ อ๋อ อันนี้เป๋นเสื้อสาวบ่าเก่าเนาะ เสื้อสาวบ่าเก่า เปิ้นว่า ใส่แล้ว ใส่แล้วหด ใส่แล้วหด ห้ามตด มันจะลั่นเนาะ ได้ บ่ได้ เดี๋ยวบ่าตอมมันจะลั่น ขอบคุณเจ้ามาแหมแล้วหั้นก่อ เอาหยัง เนี่ย ฮ้องหมู่ฮ้องจุมมันมานักๆ อ้ายไหว้ครูบาอาจ๋ารย์อ้ายนักๆ แหละ เออ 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 ได้ก่ะ จ๋ำเป๋นได้ไหว้ได้วอนมาเต๊อะแม่ มาฮ้องเอาหมู่เอาจุมมา 10 ก็เอา 20 ก็เอา ใบ 100 ก็ซ้ำเอา ถ้าเป๋นใบ 500 ซ้ำเอาเนาะ เนาะ ฮะ ยาย อะหยังมาเอาแต๊ เอา ต้องเอาอะ เปิ้นหื้อเฮาจะได้ขอลูก เอา วันนี้ 10 ก็เอา 20 ก็เอา ปอก๋า วันนี้เฮา ได้ใบ 500 บ่ได้ซอขอลูก เจ้า เปิ้นหื้อด้วยคะแนนพิศวาส เอา แม่นละ เอาว่าคะแนนพิศวาสอีกแล้ว ได้กระดอกเฮาก็ประมาณ เอาเถาะ ปุ้น อยู่ลายพระธาตุมันยังหันอยู่ดอกสูอะ ดอกอะหยัง ดอกแต๊ดอกว่าไปเลยนี่ อ๋อ เอี้ยก่ะ อ๋อ เป๋นจ้างซอเฮาก็เปิ้นบ่หัน ตะกี้ เออ เปิ้นตักถามว่าจ้างซอนี่เป๋นจ้างฟ้อนหรือเปล่า เนี่ย ใช่สิ เนี่ย บ่ใจ้จ้างฟ้อนนะคะ อันนี้เป๋นจ้างซอ แม่หยังแม่ แม่ทา แม่ทา ศรี มน อยู่บ้านไหนเจ้า แม่อ้อเนี่ย อ๋อ อยู่แม่อ้อเนี่ยเนาะ อ่ะ น้องๆ เป่าปี่ แม่อ้อสันติ หมู่ 15 เนาะแม่เนาะ เจ้า ขอบคุณเจ้า ครับผม แม่ทา ศรีมน ครับ จะขอขอบคุณแม่ทา ศรีมูล ทรัพย์สินเพิ่มพูน เป๋นเจ้ามหาศาล กับตึงน้ำใจ๋แม่นาง สอสอ ข้างๆ หื้อสูปากั๋นฟ้อนเต๊อะเนาะ วันนี้เพราะว่าเป๋นงานบุญ ขอบคุณแต่ห้ามเฮาอย่าเพ้อ จะฟ้อนหื้อน้องฟ้อนเต๊อะ มาอิงตึกเมอะ กะตวยกั๋นกะตึงดีแหละ ซอตวยฟ้อนตวยเหมือนนักมวย มันมีเจิงมันกะหังตึงเปิง เพราะสูเป๋นสาวจี เปิ้นหื้อมาซอบนเวที คะแนนฟ้อนดีๆ บ่ฟ้อนหยับฟ้อนยุ่ง ไปฟ้อนอมก๋อย พวกฝอยข้าวสาลี ใจ๋บ่ดีบ่เหี่ยฟื้น เหี่ยฟื้นเลย ฟ้อนบ่ฟ้อนดีๆ เออ กิ๋นข้าวสาลีตวย เออ กิ๋นตวยฟ้อนตวยมันไปดีจะได โอ้โห วันนี้บ่าเฮามันได้ยุ่ง คำว่าไงกับปุ้งก็จะเหี่ยวเจ้ยทาง จะขอขอบคุณสำหรับแม่นาง แม่ทา ศรีมูล ก็ยังเอามาเท่ง ขอขอบคุณมานักนักในในใบ 50 สองใบ มอบมาคนแบ่งปันศักดิ์สิทธิ์ ปันข้าวเพ็งแม่ยังเอามาแบ่งอาจารย์ซอง ขอบคุณเจ้า ปันว่าขี้เสียนกะดังเต้าดอกมังงะ ตอนว่าขี้ขาดดวงเต้าดอกกอ บ่าเดี่ยวอีแม่เอามาปันจังโซ ขอบคุณแม่ทาแม่นางป้อแก้ว อย่าหื้อเจ้าฟ้อน เจ้าฟ้อนบ่ใค่เป๋นเสียตูกเสียเอ็น ตกควายปี๋แล้ว ขอบคุณเจ้า ครับ จะขอขอบคุณน้ำใจ๋แม่พร ทรัพย์สินหื้อถาวรมากมายทุ่มเท ใจ๋ก็กว้างเหมือนอย่างกับทะเล วันนี้โอเค เป๋นใบ 50 เนาะ โอเค มาปันหื้อสาวน้อยแม่แตง มันใส่เสื้อแดง ขอบคุณตึงศักดิ์สิทธิ์ ปันหื้อสองคน คนใดก็บ่วิด เปิ้นปัน 50 กับตึงแม่นาง นี่เนาะ ตะกี้เนาะ เจ้า แม่ทาเนาะ แม่ทา ศรีมูล แม่พรมาจากบ้านเด่นชัย ไปตังใดเปิ้นว่าเป๋นหมู่เก้า อ๋อ หมู่เฮาเป๋นคนหนุ่มคนเนา ว่าเข้ามาร่วมบุญกุศล ก่อนว่าเฮาหว่านพืช ก็ขอหื้อได้ผลเป๋นสิริมงคลอย่างทุกคนปี้น้อง แม่นแล้วเจ้า เจมกั๋นแลน้อง บัดยังจอยยังซอเฮามาเปลี่ยนกั๋นฟ้อน ปี้กับน้องนี่เหมือนข้องกับเจ้า ครับ ขอบคุณแม่พร หมู่เก้ามาร่วมงานจากบ้านเด่นชัย แม่ยังมาตี้นี้ พิจารณาตุ้งนำ มาเมื่อก่อนตะวา มาพิจารณา นำมาเมื่อก่อนตะกี้ ขอบคุณน้ำใจ๋ตึงน้องตึงปี้ วันนี้เปิ้นมาปั๋นนะ ครับผม โอ้ ปิ๊กไป 10 เต้า 20 เต้าเน่อ หลังว่าเปิ้นจะได้นะปากั๋นขึ้นรถ ขอหื้อได้ปกเงินเต๋มกระเป๋า ถ้าเปิ้นเอามาแบ่งมาปั๋นหื้อเฮา ได้คนละเล็ก ได้คนละน้อย ต๋อนนี้ข้ามาแยงของงบประมาณเอามารวมกั๋นได้จะเป๋น 200 โอ้ ไปฟังนับมาหยังอ่ะ โอ้ นับไปก่อนก่ะ บ่ต้องนับว่ามันจะได้กี่ร้อย บึดเมื่อแลเมื่อซ้อย เฮาก้อยเอามาแบ่งกั๋น แบ่งใผพ่อง เปิ้นหื้อมาเป๋นรางวัล ถ้าเฮาแบ่งกั๋น เอาอี้ดีกว่า เอาใหญ่ ส่วนตี้นึ่งก็หื้อเป๋นของตั๋ว อ้อ แหมส่วนก็เป๋นของข้า อ้อ แหมส่วนก็เป๋นของน้องลา แหมส่วนก็ของข้าสองคน อ๋อ แหม แล้วเขามื้อนี้เหรอ โอ้โห ไปได้อย่าง เออ ใหญ่ บ่ฮู้อะ เปิ้นเอามาหื้อเป๋นทุนทรัพย์ เจ้า เฮาบ่ต้องนับ มันตึงบ่หาย เพราะว่ามาเถิงบ้านแม่อ้อในจังหวัดเจียงฮาย หมดใสผ่องแผ้ว คะแนนสู่ห้ามเข้าห้องน้ำสุขา ไปซอยปอยแม่กากหายมาปุ้นแล้ว อ๋อ อันนั้นมาตี้เฮาเนาะ เฮ้ย เฮ้ย อย่านะ อย่าทำตัวอย่างนั้นนะ อย่านะ กะจ้างจอยจ้างซอนับติ๊บเข้าห้องน้ำ ก็จะไปว่าหยังอั้น ข้าเจ้านี่บ่มี มีอะ สำหรับข้าวแป้งอันนี้คนนิสัยดี เจ้า บ่ใจ้ว่าข้าจะลักเอาไปห้องน้ำ เออ เพราะว่าบ้านเฮาว่าเต้าใดเต้ากั๋น เออ จ้างซอฮับจ้างมาอยู่กั๋นบนฮาน เออ ก่อนเฮาจะแบ่งแบ่งกั๋น เมื่อค่ำเต้าใดเต้ากั๋นนาไปงานเลย อ๋อ บ่เข้าเด้อเนาะ เออ บ่เข้า บ่เข้า ใค่ขี้ใค่เยี่ยวอดเอาก่อนเด้อ อ๋อ ต๋อนแบ่งสตางค์นะ เรื่องเงินเรื่องทองตรงไปตรงมา ใผจะอู้กับข้านี่หื้ออยู่เฉยๆ อย่างข้าวแป้งถ้าขอได้ขอเลย เออ ข้าตึงบ่เกยเอาสตางค์เมือบ้าน เออ เพราะข้าเจ้าก่อนเล็กนี้ได้ขวัญถุง ข้าจะไปซื้อยกทรงตี้มันบ่ใส่ฟองน้ำ โอ้ ขอเสื้อในตั๋วเดียวอะ โอ้โห แดงเนี่ย เกินไป ก็เดี๋ยวจะไปซื้อเสื้อ จะไปซื้อสิ้นกระโปรง จะไปซื้อเสื้อยกทรง ก็หาป้อมึงยัง มันกับ เกรงใจ๋กับปี้น้องคนฟัง สูจะไปอู้ตังกำเดียวจะเป๋นบาป อ๋อ จะไปซื้อหยังเสื้อนอกเสื้อใน อู้ไปเดี๋ยวเปิ้นหนีกั๋นยับยับ ก่อนอู้ตังใน ก็เดี๋ยวศรัทธาเปิ้นจะหลาบ ก็เดี๋ยวต้านเจ้าอาวาสจะฮ้อนมาฟาดหัวเฮาอีก ก็มันเสื้อกอบเนี่ย บ่าเดี๋ยวเนี่ย เออ จั่งมันหยิบเอา อ้อ สูบ่ต้องเอาเสื้อใน สูบ่ต้องเอาเสื้อนอก เฮายังกึ๊ดฮอดสมัยอี่แม่เป๋นสาว จั่งใด ไปเก็บเอาดอกฝ้ายสีขาว อ้อ เอามาต่ำ เอามาตอได้กำน้อย เปิ้นใส่เสื้อห้อย บ่มีเสื้อยกทรง บ่ได้นุ่งสิ้นกระโปรงเหมือนนางสาวน้อย อ๋อ แต่ก่อนนี่นะ เออ เปิ้นยังบ่ใส่ลูก สมัยแม่เป๋นสาวเนาะ ก็เป๋นว่ากั๋นแต่ก่อนเสื้อยกทรงนี่เล่า คนแก่คนเฒ่าสมัยแม่ก็บ่มี มี แล้วจะเยียะหยังได้ดีกว่านมข้าหยานหยาน เฮา เดี๋ยว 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 ยังก่อน หยุด อะหยังวะ อ่ะ เอา มาใส่เสื้อในเตียวไปเตียวมาบ่ดีหยานเหรอเขา ก็เอามาอู้เยียะหยังบ่าเดี๋ยวเนี่ย สตางค์เนี่ยเปิ้นเอามาหื้อ เงินเนี่ยคือพระเจ้า อย่า ฮะ กึ๊ดใจ๋ฮอดอี่แม่เอ๋ยเนาะ สมัยไหน เออ มาปอยมาลำ อ่า เปิ้นเอามาหื้อก็ดีอกดีใจ๋แต๊ เจ้า ใค่ได้หยังก็ซื้อเนาะ แม่น ใค่กิ๋นก็ซื้อกิ๋น เฮาใค่ได้หยังเฮาก็ซื้อ เออ เฮาใค่ได้หยังเฮาก็ขอ เออ เป๋นจ้างซอนี่ขอเอา ขอเอา จะไปเป๋นลักสตางค์หมู่เดียวกั๋นนี่มันบ่ถูกต้องไง มันจะเป๋น อย่างข้าเจ้านี่นะ บาป อย่างสมมุติว่าข้าเจ้าว่าใค่วันนี้เนาะ เออ ได้สตางค์เจ้าอยากไปซื้อหยัง เออ นี่เนาะ เฮาก็กึ๊ดใจ๋ เออ เออ บ่าเดี๋ยวนี้เสื้อในมันก็ปู๊ดก็แล้วไปแล้ว บึดก็จะซื้อแหมสักตั๋ว อ๋อ ก็จะขอนะ ซื้อนะ เจ้าหมู่ อ๋อ เจ้าจุ่ม ถ้ามันเหลือ 10 บาท 20 บาท หื้อขอไปซื้อเสื้อใน อันนี้ เด้อ อันนี้คะแนน เนี่ย สงสารนี่เนาะ คะแนนสงสาร ขอความสงสาร อ๋อ นี่นะ เฮาจะไปลักของกั๋น หื้อไปเอาของกั๋น บ่ดี บ่ดีเนาะ เจ้า ใค่ได้ก็ขอ ใค่ได้ขอเอาเลย เออ นะ อันขอ เสื้อใน แหม เจ้าปู๊ดขอ ห้อง อ่า น่ะ ซื้อ ขอ เสื้อใน มาหา ขอหมดน่ะ โอ้ บ่ได้เลย ฮะ แต่มันมานับได้นับขอได้ใด ใค่ได้ก็ขอไอ้ลูก มึงก็จะแบ่งหมู่ลายหมู่โก้งนี่กะเนี่ย เนี่ย โอ้ เนี่ย อันนั้นมันหมาลูก นั่งตังหลังนะ มันใส่เสื้อลายปุ้ยเนี่ย อ๋อ นี่มันใก้ปี๋ใหม่แล้วลูก อ๋อ เออ นี่นะ อันนี้นะ เออ ใจ้ลายหมาเห่านี่นะ เออ ใจ้ลายหมาเห่า ใจ้เก่าหมาหอน เนาะ เออ ต๋ายแล้ว อันใดก็บ่ดี บ่ดี ใจ้ลายอะ เออ บ่ดี ใจ้ลายอะ น่ากะ มาอู้ละเรื่อง ก็อ้ายหึงว่าลูก เจ้นแม่เฒ่าป้อหม่อนนี่เปิ้นบ่ใส่กั๋นสะไนอะ สมัยตะก่อนแต๊มีแต๊ น่ะ เนาะ หันลูก หันคนเฒ่าตะก่อนนะ ในฮูปในภาพนะ เปิ้นบ่ใจ้ใส่เสื้อหยัง อ๋อ โอยโนมกั๋นล่ำก้ำเล่มเก้ม คนตะก่อนเปิ้นมีศีลมีธรรมลูก อ๋อ ตึงบ่เยียะหยังหื้อกั๋น บ่เยียะหยังหื้อกั๋นสักอย่างอะ หันนมน้ำลายตึงย้อย เออ ตึงบ่ย้อย อย่างบ่ดีอันนั้น หาบไม้ก๋านปากั๋นไปกัด เอาเปียดเอาบุงไปก๊าไปขาย โอยโนมกั๋นละก้ำละเก้ม สุมาเต๊อะวัดวาอาราม เนาะ เฮาบ่ใจ้ดูถูกดูแควนตะก่อน อันล้ำเหลือแบกครัวนมบ่ดียานแถวเขา โอ้ คนตะก่อนลูก อ๋อ อย่างเปิ้นว่านะกะ คนตะก่อนมันยังแข็งอะ กำมันมีเนาะ ผ่อห้างกะแค้ว อย่า ผ่อแอ้วกะก๋ม อย่า เอาผ่อหัวนม อย่า ถงยาแก้ อย่า เนาะ แต่ลูก ต๋ายแล้ว แต่ก่อนมันมีอุปกรณ์ฮองฮับลูก เออ บ่เป๋นหยัง บ่าเดี่ยวนี้ตืดไว้ป้อใผป้อมัน เออ ตืดไว้ป้อใผป้อมัน แต่ก่อนนี่คนเปิ้นมีศีลมีธรรม เปิ้นบ่เยียะหื้อกั๋น ลองเป๋นบ่าเดี่ยวเนี่ยมาปอยเนี่ย ลองป่วย ป่วยเนาะ ปอดทอดเดี๋ยว บ่แผวไหนอะ เอา ว่า ต๋ายละ อยู่โฮงยา บ่เป๋นไปยับไปโฮงยาประสาท ก็นึกว่า เนาะ จะโดนเต๊กข่มขืน เออ ไม่ใช่เนาะ เปิ้นเอาไปโฮงยาเนาะ เออ บ่ได้ เอา แต่มัน จังปี้ เฮาบ่อู้เรื่องนี้ เอาใหม่ เฮาอู้เรื่องเพศตังบ้านเฮา เอาเต๊อะ เออ เอาเต๊อะ เออ แต่พ่องเล่นพ่องเลยแม่เด้อ เตะเหียพ่อง เล่นเหียพ่อง เอาเป๋นช่องหื้อมันสองประก๋าน เจ้า ไหนๆ แม่อ้อนในเมืองพาน มีกิ๋นมีตาน สนุกตื่นเต้น ก่อนเฮาซอแต๊กว่าปี้น้องเปิ้นจะเหงาเนาะ หมู่เฮาก็ตึงบ่เว้น ซอกั๋นตึงแต๊ ซอกั๋นตึงเต้น จี้เส้นก็เป๋นกำมาเป๋นมากำ เอาแม่นแล้วเจ้า ก็เหมือนน้องข้าวแป้งมาซอตวยศักดิ์สิทธิ์ เหมือนจะเอาขาจิตนั้นไปติดขาจ๋ำ จ๋ำฮ้องก็ฮ้อง จ๋ำลำก็ลำ วัฒนธรรมเมืองเหนือปื้นบ้าน มหันศรัทธาเปิ้นกิ๋นตวยตานตวยม่วน เหลือถูกหวยเป๋นร้อยล้านปันล้าน แม่นแล้วเจ้า เจียมกั๋นแลน้อง ซอกั๋นละเตะพ่องเล่นพ่อง ก็ปี้น้องก็จะง่อมก็นักแข่งใส่กั๋น เพราะว่าวันนี้สนุกสนาน มีก๋านมีงาน เฮาจะปากั๋นม่วนก่อนนะ ว่าเฮานะมาซอตวยกั๋นนะ เจ้าจะยกเนื้อขันมาสวรรค์เนื้ออ้วน เป๋นยังซอกั๋นว่าซอบ่ม่วน กั๋นบ่ควรมันก็ตึงบ่มีควร เอาแต๊ๆ เล่นๆ สูนกั๋นไปอะเนาะ ปันละม่อนม่อนไหนนี่เฮามาหันกั๋นเตื้อ จะไปฟังเบื่อจังซอน้ำผาม เพราะบ้านเฮาเปิ้นหุมกิ๋นตาน วัดวาอารามอันไหนก็เป่งก็กว้าง เพราะว่าบ้านเฮาเปิ้นได้มาจ้วยกั๋น จ้วยกั๋นสร้าง แล้วหมดวันนี้มีหลายลำ ครับผม จริง แนะนำ วัดวาเฮาก็ครบ ทุกอย่างมีหลายลำ ปากั๋นมึกม้ำ จ้วยกั๋นสร้างกั๋นแป๋ง เจ้า มีตึงโบสถ์ วิหารก๋ำแปง มาผ่อมาแยง ตังใดก็สะอาด แต่ก่อนวัดเฮาบ่ปอกว้างบ่ปอขวาง บ่าเดี่ยวเปิ้นถางกะบ่าเดี่ยวเปิ้นถาก เจ้า ศรัทธาปากั๋นมาบริจาคฝากเป๋นทุนทรัพย์มานำมา แม่นแล้วเจ้า อันนี้อู้แต๊เฮ้ย เป๋นหน้าเข่งเฮ้ย นี่ เห็นเนาะ ไปแป๋งตังลุ่มวิหารแถมสองหลัง ดู แถมพลังก็ได้สร้างพระธาตุ ตังบนเป๋นเขตพุทธาวาส ศรัทธาโยมญาติมาวันทำวันศีล เฮาจะดูตั้งตัน เฮาจะดูตั้งกิ๋น วันทำวันศีลจะทำบุญม่วนลำ เจ้า อันใดก็พร้อม วัดวาอารามอันใดก็ตึงพร้อม ตึงปี้ตึงน้อง ไปจ้วยกั๋นป้อยกั๋นแป๋ง วันใดสละน้ำบ่าบ่าแห้ง วิหารก๋ำแปงนะ กุฏิห้องน้ำ มีตึงหอฉันก็อันใดครบครัน หอระฆังเปิ้นยังเอามาตั้ง ยามเมื่อมีงานบ้านเฮานักลำเปิ้นก็ฮ่ำจ้วยกั๋นนากิ๋นนาตาน ครับผม ก็เปิ้นว่ากิ๋นตานบ่เอานิพพานไปหน้า อย่างปี้น้องเจ้าข้าจะตานหื้อใผกั๋น ก็ ก่อนเฮาจะอู้เรื่องกิ๋นเรื่องตาน เพราะเปิ้นเกียมบริวารครัวตานไว้ถ้า เปิ้นจะเกียมหื้อใผ ตี้ไหนตังใดตานไปหาใผลองไขมาย่าจา โอ้ มันไหลยังดอก อ๋อ เลยนะ เปิ้นจะตานปัจจัยว่าหื้อใผกั๋นพ่อง เป๋นตี้ยกย่องในก๋านสร้างกุศล เจ้า เหมือนศรัทธากับปี้น้องกู้คน ปากั๋นดิ้นรนสละเงินบาท เฮาจะได้ตานก็มาน้อมถวาย เอาปัจจัยแล้วมาหลั่งน้ำหยาด ก่อนจิตใจ๋เฮานี้สะอาด มันก็ปราศจากมลทิน แม่นแล้วเจ้า ก๋านตานส่วนนี้ได้ตั้งใจ๋ตั้งอก ก่อนเฮาจะจกแบ่งได้หกประก๋าน บุญอันนี้อย่าได้เบิกได้บาน เหมือนศรัทธาเมืองพาน ปี้น้องแม่ออ เพราะว่าพร้อมใจ๋กั๋นมาฮับเหมา เหมือนกับแก๋นล้อเผา ยังเข้ากับแว่นล้อ อ๋อ เป๋นว่ามีหกประก๋าน เออ มีหกประก๋าน ก่อนเฮาจะตานไปไหนพ่องเนี่ย มันว่าแก๋นล้อเผาเข้ากับแก๋นล้อ แม่ออกับปี้น้องตังหลาย สำว่าร่วมกั๋นแม่ออในศรัทธาจริงใจ๋ จะได้ตานส่วนพ้อง ครัวกิ๋นครัวตาน จตุปัจจัย เก็บมาเลี้ยงยาย หลักเอามาตอม พร้อมใจ๋นะตึงปี้ตึงน้อง เปิ้นจะได้ฮ่วมกิ๋นนาหอมตา กับประก๋านตี้นึ่ง เปิ้นจะตานไว้ไปนา จะเอาไว้ถ้านี่เป๋นของตั๋วเก่า ก่อนข้าวแป้งตั๋วต๋ายเป๋นเหม็นเน่า ลูกหลานตานเต้าเขาบ่ตานหา ของตานส่วนนี้จะไปสร้างไปสาก ตี้เฮาเกยทำมาจะได้กิ๋นได้ใจ๊ อ๋อ เป๋นว่าอย่างนี้ อันนี้อันตี้นึ่ง อันตี้นึ่ง ของตนเอง นั่นแหละน้อง ก็อันตี้นึ่งว่าตานไปตังหน้า ปี้น้องเจ้าข้าจะยกมือขึ้นสั่ง จ๋ำเป๋นนะได้ผาถนา อธิษฐานมากิ๋นตานไว้ก่อน ก่อนว่าไปหน้าเฮานั้นต๋ายไป บางพ่องยิ่งใจ๋พ่องต๋ายลูนต๋ายก่อน เนี่ย ลางเตื้อก็ตึงปี้ตึงน้องเปิ้นบ่ได้ตานหาสักคน บางเตื้อก็มีลูกมีเต้าเนี่ยเนาะ มีลูกมีหลาน เดี๋ยวใผบ่ตานหาสักคนเนาะ เนี่ย บางพ่องนะก็ตานไปภายภาคหน้า ปี้น้องเจ้าข้าหวังได้บุญกุศล ตั้งแต่นี้ต่อไป ขอหื้อได้เจริญ 10 ปี๋ 20 ปี๋ต่อไปตังหน้า เปิ้นจะได้กิ๋น เปิ้นจะได้ตาน หื้อมีบริวารงัวควายจ๊างม้า เออ นั่น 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 เนาะ เออ หื้อมีบริวารตึงงัวควายจ๊างม้า จะเอาไปถ้าเปื้อเป๋นปัจจัย ประก๋านตี้สอง ตานหื้อคนต๋าย ปู่ย่าต๋ายาย เป๋นป้อเป๋นแม่ ลูกหลานตันเต้า ญาติมิตรวงศา อาจ๋ารย์ครูบา ผู้เฒ่าผู้แก่ จะตานไปหาป้อ จะตานไปหาแม่ ผู้ตี้จากบ้านเมืองคน อ๋อ ไปอยู่เมืองไหนมาวะ ครับ กับประก๋านตี้สาม อันนี้บริสุทธิ์ เตวดาเตวบุตรในห้องแห่งหน ตี้ฮักษาตั๋ว ตี้ฮักษาต๋น ตี้ฮักษาจอง ตี้ฮักษาบ้าน ตี้ฮักษาวัด ตี้ฮักษาวา เฮาจะตานไปหาตี้ปู่จารย์เวรตาน เฮาก็ได้หยาดนำ อ๋อ เป๋นอย่างนี้ เป๋นอย่างนี้แล้ว กะแลน้อง ตี้บุญฮักศรัทธาเปิ้นปากั๋นหยาดน้ำ ยังบ่มีนะมันหลายประก๋าน ประก๋านตี้สองนะอ้ายว่าต้องตาน ตานหื้อผีต๋ายเก่า เนี่ย ตึงบ่ว่าปิต๋ามารดาตี้เปิ้นได้ลาล่วงลับแล้วเนาะ ตึงญาติกับปี้น้องตังเนาะ กะตี้เปิ้นได้ต๋ายมรณะ แม่นละ บุพการีเนาะ เจ้า ครูบาอาจ๋ารย์เป๋นเฒ่าเป๋นแก่ เป๋นป้อเป๋นแม่ มันมาอย่างตี้สาม เตวดาเตวบุตรต๋นตี้ล่วงสุด กะตี้ฮักษากาย เตวบุตรเตวดาตี้ฮักษาจิตใจ๋ ตี้เปิ้นมาฮักษายังบ้าน กตัญญูกตเวทิตาคุณ ว่าคนใดฮู้คุณก็จะมีบุญจ้วยกำ แม่นละ จริง และนำ ตานบุพการี เตวดาเตวบุตร แหมอย่างยังบ่สุด เฮาจะตานกะเกณฑ์ จะตานไปหาตี้เจ้ากรรมนายเวร อ๋อ ตี้เกยเสด็จเตยเต่งเตยขนาบ เนาะ เกยไปบุกหมู เกยไปบุกหมา อ๋อ เกยไปด่าเป๋นกำคายกำหยาบ อ๋อ อันตี้จะเป๋นกรรม อันตี้จะเป๋นบาป เฮาต้องหลั่งน้ำหยาดหื้อเจ้ากรรมนายเวร อ๋อ ต้องหื้อเจ้ากรรมนายเวรเนาะ ใช่แล้ว กับประก๋านตี้ห้า จะตานหื้อตุ๊เจ้าเนาะ จะเข้าในขวางแก้วตังสาม จะสร้างวิหาร สร้างศาลางาม จะซื้อสบง จะซื้อลังกา จะเอาถวายไว้กับวัดกับวา ตี้เปิ้นได้มาอยู่วัดเฮาก็หลายลำ อ๋อ เป๋นอย่างนี้เนาะ อย่างอี้แล้ว ถูกต้องละ กะแลน้อง ก็อย่างตี้สี่นี่หื้อมันป๊นวิบาก จ๋ำเป๋นต้องหยาดน้ำได้กะเกณฑ์ จ๋ำเป๋นหื้อเจ้ากรรมนายเวร ตี้มันมาค้ำเข็ญตึงวันเฮานี้ แม่นละ ตี้เฮาได้เกิดมาเป๋นคนนะ มันอับมันจ๋นนะ ไผบ่หลบไผบ่หลีก ตี้มาค้ำเข็ญเฮานี้ เปิ้นฮ้องว่าเจ้ากรรมนายเวร แม่นละ กะ แม่นละ โอ้ บางเตื้อค่ำแต๊ค่ำว่าเนี่ยเนาะ ตึงมีความสุขความบัน เขาว่าผีค่ำบน เขาว่าคนค่ำลุ่ม อย่างศักดิ์สิทธิ์อันนี้มันค่ำตังก๋าง เดี๋ยว ยกมาว่าตึง เดี๋ยว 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 อะหยัง เดี๋ยว มันเนี่ย อันผีค่ำคนเนาะ ผีค่ำบน เออ ผีค่ำบนเนาะ อันคนค่ำลุ่ม เออ อันนี้เข้าใจ๋ เนี่ย อันศักดิ์สิทธิ์ค่ำตังก๋างนี่มันค่ำอะหยัง อ๋อ ฮะ ก่อนอ้ายเป๋นผัวเจ้าอี้เนาะ เออ มาอยู่ตวยกั๋นนี่เนาะ เออ มันก็จะค่ำเหียตังก๋างเลยกะ อะหยัง เนาะ อะหยังเป๋นตังก๋าง นอนเมื่อคืนมันจะค่ำเขเฮาแหละเนาะ ค่ำยังไง อีกคนเนาะ ก็เดี๋ยวก็จิขี้ข้าง ก็เดี๋ยวก็จิขี้ข้างเนี่ยฮะ จิขี้ข้างมันเป๋นยังไง ก็จิขี้ข้างแล้วมันก็ ปะกะ เป๋นขนมครก อ๋อ อันนั้นมันบ่ใจ้ มันบ่ใจ้ค่ำเขลูก บ่ค่ำเขกะ เออ อันนี้เปิ้นฮ้องว่า เปิ้นฮ้องว่าหยัง จวนก็ขึ้นสวรรค์ อ๋อ มันม่วนตึงกู้ เออ บ่ใจ้ตุ๊กข์ใจ้ยากหยัง อ๋อ มันอิดก๋ายสบายใจ๋ เออ ม่วนบักนักบ้านะกะ ตี้เขาว่านะกะ อ๋อ เป๋นอย่างอั้น อันตี้มาอยู่ตวยกั๋น สมมุติว่าได้เป๋นกั๋น เจ้า เป๋นผัวเป๋นเมียนั่นก็คือ นะ ถ้าอยู่ตั๋วกรรมตั๋วเวรตี้เขาว่านะ อ๋อ เออ ตั๋วกรรมตั๋วเวรมาเสด็จ เออ ตอบใส่เนาะ เออ กะ กะ อ๋อ มันก็สุขพ่อง ดิบพ่อง แม่นนะกะ เนาะ สูนกั๋นไป สูนกั๋นไป อ๋อ อย่างหมู่เฮามาเนี่ย มาตวยกั๋นนี่บ่ไผไปเยียะหยังหื้อไผเนาะ เอาไปเยียะ กำได้เป๋นกรรมเป๋นเวรหื้อไผสักเตื้อ บางเตื้อเฮาบ่ได้ตั้งใจ๋ครับแป้ง บ่ได้ตั้งใจ๋ เตียวข้องใส่เปิ้น เออ เตียวข้องใส่เปิ้น น่ะ บางเตื้อเปิ้นกำบ่ใจ้ฮู้ว่าเฮาบ่ตั้งใจ๋ เปิ้นก็นึกว่าเฮาแกล้งเปิ้น อ๋อ เปิ้นก็โขด เฮาก็เป๋นเจ้ากรรมนายเวร คอดมั่นกั๋น อย่าง คอดกั๋นไว้หั้น เออ คอดมั่นกั๋น สมมุติสุมาเต๊อะ ได้ค่ำได้เขไผ กดมาต๋ายละ มันขำมันกาอยู่หั้น เกิดเป๋นเจ้ากรรมนายเวรติดกั๋นเท่านั้นลูกเนาะ เจ้า มาแหม เนี่ย อย่าเปิ้นสตางค์มาหื้อเนี่ย เออ เนาะ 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 เออ จาติหน้าเฮาจะได้ไปใช้หื้อเปิ้น เออ นั่นเดี๋ยวนี้นะ ไปใช้ ขอไปด้วยกั๋นเนาะ ฮะ อุ้ยตาล สีมูล ป้อตาล ป้อตาล ครับ ตาลหาป้ออุ้ยปั๋น เอา เออ อันนี้กั๋นเนาะ เนี่ย นี่เปิ้นตาล เอ้า ป้อปี สู่จดไปเน่อ ฟังดีๆ นะ อันนี้แม่ทา สีมูล ป้อตาลแม่ทาเนาะ เจ้า ว่าก๋านกิ๋นก๋านตาน อานิสงส์แก่กล้า มาลุนปูนล่าจะได้แผ่ขยาย อย่างแม่นี้ได้ตานถวายเอาผ้าเพิงพระไพรเป๋นสักขีจดจื้อ เอาบุญนี้ไปสนองผัดแก้วจันทร์ลองสนองตอบหื้อ จดลายอย่าหมายเอาจื้อตานหื้อผู้มรณะ อ้าว ตาน หมายมีป้อตานก็เป๋นเจ้าภาพเก๊า เฮาจะได้โน้มน้าวตานหาป้อปั๋น กับตึงอุ้ยขาวอยู่ตี้ไหนกั๋น อยู่สวรรค์วิมานจั๊นแก้ว ลูกหลานตานเต้าเขาจะตานไปหาเตวบุตรเตวดาจุ่งนำมาบ่าเดี่ยวนี้แล้ว แม่นแล้วเจ้า เจ็บและน้อง ก็ตะกี้แม่ทาเปิ้นได้เอามาหื้อ ก็คือจดเอาจื้อแล้วจะได้ตานหา ขอจุ่งนะหื้อเตวดา จุ่งได้ปามาตี้นี้ จุ่งได้ฮับของกิ๋นนะของตาน ยังจ้อยยังโซ ว่าจะใค่ก้าวจี ป้อปันแม่ขาวมาฮับบุญกิ๋นบุญตานเน่อ วันนี้โอ้ เปิ้นยกยอดฉัตรเปิ้นต่างหาก ครัวตานเปิ้นจะเกียมไว้พร้อม มาตึงปี้ตึงน้องแผวจตุปัจจัย แม่ทาสีมูลเปิ้นจะได้ตานไป หาไว้สมแม่บุญดำมัน เปิ้นว่าอิตังตานะกัมมัง เขาวันนิพพานัง และจะลวดอย่าดำ จริง แนะนำ ไอ้ศักดิ์สิทธิ์คะแนนคือจดเอาจื้ออู้กั๋นซื่อๆ แม่จะได้มาปั๋น จั้งปอนอันนี้สาวงามจะได้มาปั๋นรางวัลเฮาแล้ว เปิ้นจะปากั๋นมากิ๋นมาตาน ขอได้มีว่าจิตใจ๋ผ่องแผ้ว ยามเมื่อกิ๋นแล้วตานแล้ว กุศลได้ส่งงานนำไป ขอบคุณเจ้า ครับผม กะอุทิศได้ตานนะหาผู้ล่วงลับ จะได้นะขยับ จะได้นะขยาย จะโยมพิบาลเอาบัญชีมากาย อ่านภาษาไล่ตานหาไผกังเจ้า มีนะจะได้ยกมือขึ้นสานร่วมกิ๋นร่วมตานหาตังเจ้าเก่า ขอบุญกุศลก็เป๋นผลฮับทราบ อานุภาพเปื้อได้สร้างสา เจ้า หมายมีศรัทธาแม่นา ปรารถนาจะได้ตานได้ตอด เจ้า ตานหากะว่าป้ออ้ายชัย มีความหมายกะหื้อได้ลุรอด ขอหื้อไปจุ หื้อได้ไปจอด ขอหื้อออกยอดใบบาน อ๋อ แม่นแล้วเจ้า หมายมีแม่นางสร้างปารมีตานหา อุ๊ย มีนามสกุลพุทธวงศ์ ของตานก็ได้สืบดำรง จะยกมือสาใส่เก๊า ตานผักป้อน้อยตานนามสกุลพุทธวงศ์ หื้อเป๋นเส้นถนนซื่อตรงเตี้ยงเต้า เจิมกะแลน้อง ก็เป๋นเส้นกะถนนผลบุญนำส่ง ก็ไปเถิงโลกขึ้นสู่สวงสวรรค์ ไม่มีนะไปตังแม่นาน บ่ได้ตานหาป้อหาแม่ พระน้อยตี๋กองมองซึ่งนะ เสียงดังกะตุ้มปึง มันได้กับเสียงแซ่ ตานป้อน้อยตานมุ้ยตี้นี่เป๋นแม่ และยังตานไปแหว อ้ายชัย ครับ แม่นาตานหาอ้ายชัย อ๋อ แม่นางตานหาอุ๊ยตี้กับป้อน้อยตาน แม่นางตานหาอ้ายชัย ยังสอว่าจะเล่าจะใค่ เพราะรายจื้อว่ารายนามมีหลาย มีแผวแม่อ่อนป้อทนดังอั้น ตี้เปิ้นปากั๋นนะฮ่วม